그 나라와 의를 구하라. 그 나라와 의를, 우리의 고백이 찬양이 되기를. 이 모든 것을 너희에게 던 것이 끝났다고 말하는 사람들의 말을 듣지 말아라. 하나님은 아직도 너에게서 시선을 떼지 않았다. 세상에서 답을 찾지 말아라. 사람들을 의지하지 말아라. 너의 모든 문제는 하나님만이 해결할 수가 있다. 기도를 쉬지 마라. 찬양을 멈추지 마라. 하나님이 너를 주목하고 있다. 예배에 집중하라. 말씀을 붙잡아라. 하나님을 만나면 끝난 것이다. 모든 것이 끝났다고 말하. 우리의 소망이 없어질지라도, 우리에게는 소망이 없을지라도 듣지 말아라. 하나님이 우리의 소망 되십니다. 너에게서 시선을 떼지 않았다. 세상에서 답을 찾지 말아라. 사람들을 의지하지 말아라. 그러므로 우리는 주님께 소망을 둡니다. 하나님만이 해결할 수가 있다. 기도를 쉬지 마라. 찬양을 멈추지 마라. 하나님이 너를 주목하고 있다. 예배에 집중하라. 말씀을 붙잡아라. 하나님을 만나면 끝난 것. 가는 길 멈추지 마라. 가는 길 멈추지 마라. 뒤를 돌아보지 마라. 하나님이 너를 주목하고 있다. 의심을 하지 마라.
우리의 유일한 소망. 예수의 이름은 천국의 기쁨일세. 우리는 쉽게 포기합니다. 사람들도 그럽니다. 私たちは簡単に諦め 그러나 ます。 주님은 皆 우리와 そうで 영원히 す 함께 し、主は 하신다 私たちと永遠に共にいてくださると約束され、マタイの福音書が 영원히 語り 함께 まし 하신다 た。そして、 말씀하시며 共にいてく 이 ださると 땅을 約束され、 떠나셔서 こ 하늘 の地 보좌에 を 앉아 離れ、 계십니다. そして天の御 그럼 座に 우리는 座っ 어떻게 て 해야 おられま 됩니까? す。ならば私たちは 하나님이 どうするべ 포기한 き 게 でしょう 아니라 か。神様 내가 が諦 포기한 めたのでは 것입니다. なく、私が諦めたということです。お祈り、 찬양으로 賛美、 예배로 礼拝、 말씀을 言 붙잡는 葉を 것으로 握ることを 이미 붙잡힌 바 된 もう 것을 すでに握ら 붙잡으려고 れたその 달려가는 もの 것이 を握り返す 우리의 ために走っていく 인생입니다. というのが私たちの 주님이 残 우리에게 りの 가는 人生 길을 です。 길이요 主のため 진리요 に行く道 생명 が 되신 그분이 命であり 우리에게 道 길을 であり真理 열어주셨을 である 때 とそのように主が道を 세상과는 開いてくださった時、夜の道が違うとしても 사람들의 人とによるとのことができないとしても 오늘 その道であられ 따라가는 る 것이 主についてい 믿음의 くということが信仰の 거기에 人 가장 生 큰 です。 문제는 そこに一番 의심입니다. 重要な 포기입니다. 問題は諦め 주님을 です。 믿지 못함으로 말미암아 信じることができなくて 주님을 믿지 못함으로 말미암아 염려하게 できな 되는 いことに 것이 よって思い煩うこと 우리의 が 가장 큰 私たちの一 실패의 番大きい 원인입니다. 失敗の 즉 原因ともなります。 나에게 있는 つま 것이죠. り私に 그래서 その 우리는 原因があ 다시 るということです。 붙잡습니다. だから私たちはもう一度握り直し 예수의 ます。 이름만이 イエス様の名 온 前だけが 세상의 유일한 全世界の 소망 唯 되십니다. 一の希 이 望 땅에 であら 다른 れる 것 ことを 없습니다. この 오직 地には別 주님만이 の何もな 나의 りま 소망 せん。た 되심을 だ主だけ 믿고 が私の 붙잡고 希望であることを信じて生きて 주님 走っていき 인도하여 ますから主をどう 주시옵소서. か導いてください。 이것이 믿음입니다. これが信仰です。 그것을 누가 담보해 줄 수 있는 そ 것도 れを誰かが 아니고 保証してくれるわけ 그러나 でもない 그 し。 길을 가다 でも 보면 その道に 일하시는 行ってい 주님을 く 만나게 되며 と、そこで働 그것이 いてくださる 믿음의 主を 걸음, 目撃 아브라함의 し、 걸음, それがアブラハム 이삭의 の 걸음, 信仰、 야곱의 イサクの信仰、 걸음 ヤコブの信仰だったんじゃないでしょう 오늘 이 か。 시간 같이 기도할 때 この時間一緒にお 주님 祈りするとき、主よ、 사람들의 소리에 人の言 세상의 葉に 소리에 、世の 또 내 言葉 안의 に、そし 소리에 て私の中になる言葉を聞くのではな 주님 く、主の 결론 中で 내기 원합니다. 結論を下ろすことができますよう 기도로 に。 찬양으로 祈りで 말씀을 賛美で、御 붙잡으며 言葉を握 나아가오니 って出てき 주님 ますから、 만나 主に 주시옵소서. 主が出会ってくださ 주님 い。 만나면 끝난 것이오니 주님 만나 주시옵소서. 주님 우리의 유일한 소망 되시오니 주님 만나 주시옵소서. 오늘 우리의 그것이 우리의 중심의 고백이 되기를 원하며 이 시간 같이 기도합니다. 예수의 이름은 세상의 소망이요 예수의 이름은 천국의 기쁨일세 예수의 이름은 그렇게 보이지 않을지라도 오늘 우리 안에 어려움이 있고 슬픔이 있을지라도 주님과 함께하는 것이 기쁜 것입니다. 은혜세 예수의 주님 이름은 사도신경으로 우리의 と 신앙을 信条を持っ 함께 て信仰告 고백하겠습니다. 白をしたいと思います。 나는 전능하신 아버지 하나님 천지의 창조주를 믿습니다. 나는 그의 유일하신 아들 우리 주 예수 그리스도를 믿습니다. 그는 성령으로 잉태되어 동정녀 마리아에게서 나시고 본디오 빌라도에게 고난을 받아 십자가에 못 박혀 죽으시고 장사된 지 사흘 만에 죽은 자 가운데서 다시 살아나셨으며 하늘로 오르시어 전능하신 아버지 하나님 우편에 앉아 계시다가 거기로부터 사랑이자 신자를 심판하러 오십니다. 나는 성령을 믿으며 거룩한 공교회와 성도의 교제와 죄를 용서받는 것과 몸의 부활과 영생을 믿습니다. 아멘. 살아계신 주님,
우리의 愛する 모든 天のお 소망 父様、 되신 今日 주님, 私たちのすべての希望 천국의 となら 기쁨 れる 되신 主よ、 우리 天 예수님을 国 이 の 시간 希望であられる 찬양합니다. イエス様を 이 この 시간 時 우리 間賛美 가운데 します。この時間 임재하시고 私たちの中 우리의 に臨ん 왕이 でくだ 되어 さり、私たちの 주시옵소서. 王となってください。 세상을 보다가 世の 나를 中を見 보다가 て、私を見て、 주님 놓치고 見失 지치고 って疲れて、 상하고 분주한 もう 마음으로 倒れ 이 て 자리에 壊れているその 왔을지라도 心で来た 주님 と 이 して 시간 も、 주님을 この時 바라보기를 間、主を 원합니다. 見上げることができる 나를 ように 위해서 願います。 십자가에서 私 피 のために 흘리시고 十字架で血に大生を 그리고 流 그 してくださ 모든 り、そし 죄짐을 てそのすべ 감당하신 ての罪 예수 の重荷 그리스도를 を担ってく 바라보는 ださったイエ 오늘 ス・キリスト 예배되게 を 하여 見上げる今日の 주시옵소서. 礼拝となることがで 주님 き 이 ますように。 시간이 주님의 主よ、こ 임재 の時 가운데 間、主の 들어가는 臨在の中 예배되게 に入 하사 る礼拝と 모든 なることができますよ 걱정과 うに、すべ 근심 ての思い煩い 그리고 と、 세상의 そして世 욕심들 の欲た 내려놓고 ちすべてを下ろし 말씀이신 て、 주님 御 앞에 言葉であられる 겸손히 主の前 나아가는 に謙遜 예배되게 に出て 하여 いく礼拝とな 주시옵소서. ることができるようにしてくだ 주님 さい。主よ、 삶의 문제 속에서 人生の問題の 주님을 中 보지 で 않고 主を見る 내 ことができ 힘으로 ず、 내 自分の 주장으로 力で自分 하려다가 の主張で何か 지치고 をやろうとし、 실패하고 疲れ、失敗 낙심하는 し、 제 落胆し 모습을 ている 회개합니다. 私の姿を悔 내가 い改め 병든 ます。 자인 줄 私 알지 が 못하고 病人である 왜 というこ 해결해 とを 주지 悟ることができ 않느냐고 ず、どうし 주님께 て解決してく 원망과 れないのだと、主 불평으로 に不平不 나갔던 満だけで出 모습들도 ていっていた、そ 회개합니다. の姿も悔い 문제 改めます。 앞에서 問題の前 기도하기보다 にお祈りする 여전히 よ 내 りも、 힘을 未だに自分の 고집하는 力 이 を固執する 불신앙을 その不信仰 회개하오니 も悔い 주님 改めますから、 용서하여 主よどうか 주시옵소서. 許してください。 주님 主よ、 오직 た 나병한 だ、 자가 주님 お 앞에서 雷病の者が 주께서 主の前 원하시면 に、 나를 主 깨끗하게 が 하실 수 望んでおられ 있나이다 るならば、私 고백했던 を清めて 것처럼 くださることができ 주님 ますと、 앞에 そのように告 모든 白したよ 주권을 うに、 돌리며 私たちの 겸손히 主権を 나아가는 すべて主に 예배되게 お 하여 捧げし、 주시옵소서. 謙遜に主 그리고 の前に 오직 立って礼拝となり 주님만이 ますように、そ 나의 してただ 왕이 主 되어 だけ 주시니 が私たちの王となって 내 くださる。 심령에 임하여 私の 주시는 心 예배되게 に 하여 望んでくださる、そ 주시옵소서. の礼拝となること 주님 ができるよ 높은 うにしてください。 산과 같이 高 교만한 い山のよう 마음들을 な高慢の 낮춰주시고 心を低めて 낮은 くださり、 골짜기와 低 같이 い谷の 낙심한 ように 마음들을 削られている心 힘주시고 を、落胆し 위로하셔서 ている心を 오직 慰めてくだ 예수님만 さり、力をくださ 왕 り、 되시는 ただ、イエス 그 様だけ 시온의 が王とな 내로가 られる 오늘 シ 예배 オンの 가운데 王子 우리 が 각자의 私たち 심령 の礼拝の 가운데 中にそれ 임하는 ぞれの 시간 心 되게 の中 하여 に臨むことがで 주시옵소서. きるようにしてくださ 주님 い。主よ、 곳곳에서 それぞれの場所 예배드리는 で 우리 礼拝を捧げ 성도들에게 ている 동일한 生徒た 은혜로 ちに 함께하여 同じ恵み 주시옵소서. を注い 먼저 でくださ 제주도에 い。 있는 まず、テジ島 애월연합팀을 にいる 붙들어 その食堂 믿음으로 のチ 걷는 ームを握ってく 성도들에게 ださり、 영육간에 信仰で握っ 힘을 て出ていっ 더하여 ている生徒た 주시옵소서. ちに、レートに行く 하나님 の健康があり 라케노가 ますよう 또 に。 다시 そして 문을 ラッ 열 ペノ 때 がもう一 하나님 度 올해는 カンヌで 문화를 カフェを開 통해서 くと 또 き、 복음을 そ 통하는 の文化を通 통로가 して、福音 전하는 を伝え 통로가 る通 되도록 路となることが 축복하여 できるように、 주시옵소서. 主をどうか祝福 하나님 してください。 교육팀에도 神 미래를 様、教 위하여 育チームの未 준비하게 来にも 하시니 準備させてくだ 감사합니다. さっていることを感 하나님께서 謝し 각 ます。 사람에게 神 주신 様、一人 그 一人にくださ 소명과 ったその 은사들을 願いと 이제는 우리 안에서만 賜物 아니라 を私た 아버지 ちの 정말 이 中だけで 시대의 はなく、 다음 本当に 세대를 この時代 살리는 の世代を生 귀한 かすた 통로가 め 될 수 に用 있도록 いるそのよう 하나님 な빛과 例え 소금의 道具とな 역할을 ることができるように、 감당하는 光と 아버지 塩の 교육 役 되게 割を 하여 担う教育とな 주시옵소서. ることができる 주님 ようにしてく 학교의 ださい。 걸음을 主よ、 주님께 学校の歩み 의탁합니다. を主にお委 모든 ねします。 장소를 すべての 구하고 場所を 또 探したりとか、 이후의 모든 걸음들을 後のすべて 주님이 の歩 친히 みも、主が 앞장서시고 どうか先立 인도하여 って導い 주시옵소서. てください。 하나님 이것이 神様、これ 학교만의 が 걸음이 学校だけ 아니라 の歩みでは 하나님 なく、 정말 하나님 本当 나라를 に神 구하는 様の 우리 国を 모두의 求める 걸음이 私た 되도록 ち皆の歩 주님 みとなるこ 우리의 とができるよう 공동체의 に、主よ 걸음을 どうか 주님이 共同体の 인도하여 歩みを 주시옵소서. 導いてください。 하나님 베이징교회로 神様、 하여금 北京教 이제 会 국경 を、 생활을 접고 その北京生活を 인도해 整理 주시니 して、ま 감사합니다. た、이 ソウル 가정들이 教会に戻し 서울교회에 てくださっ 잘 ていることを感 정착하고 謝してます。こ 하나 の家庭 되어서 たちがソウル 말씀과 教会に 기도로 定着し、 자라나는 御 올 言 한 葉 해 되게 하여 とお祈 주시옵소서. りで育っ 또 て一つとなって 일본과 いきますように。 홍콩과 日本と 영국과 香港 또 とイ 세계 ギリスと、そ 곳곳에서 して世界の各 온라인으로 地でオン 드리는 ライン 우리 で捧 모든 げている 성도들을 すべて 기억하여 の生徒た 주시고 ちを覚えて 또 く 이 ださり、 시간 일본 そして 교회를 この時間、 방문한 日本教会を 이정현 訪問 목사님 しているチョン 일행과 ヒョン牧 일본 師 교회 の예배에도 意向と、 주님이 そして日 동일한 本教 은혜를 会で捧げ 부어 られている礼拝 주시옵소서. にも同じような恵みを注い 구하라 でくだ 그리하면 さい。 주실 探 것이요 しなさい、そうす 찾으라 れば 그리하면 与えられます。 찾아낼 探し 것이요 求めなさい、そうすれば与えられ 두드리라 ます。探しなさい、そう 그리면 すれば見つ 열릴
使われます。叩きなさい、そうすれば開かれますと言われたんですけれども、神様の国を求めていく今日の礼拝となることができるようにしてください。これを通して、主だけが栄光を受けてくださり、主の福音が地の果てまで伝わる、そのような教会となることができますように、主の御国がこの地になるために、私たちの人生すべてを捧げる、ザビット教会となることができるようにしてください。この時間、礼拝を主にお委ねし、イエス様の皆によってお祈りします。アメン。献金のお時間です。
같이 길 가는 것 즐거운 일 아닌가. 우리 주님 걸어가신 발자취를 밟겠네. 한 걸음 한 걸음 주 예수와 함께 날마다 우리는 걷겠네. 어린아이 같은 우리 미련하고 약하나 주님의 손에 이끌리어 생명길로 걷겠네. 한 걸음 한 걸음 주 예수와 함께 날마다 우리는 걷겠네. 꽃이 피는 들판이나 험한 골짜기라도 수가 인도하는 대로 주와 같이 가겠네. 한 걸음 한 걸음 주 예수와 함께 날마다 우리는 걷겠네. 한 걸음 한 걸음 주 예수와 함께 날마다 우리는 걷겠네. 날마다 우리는 걷겠네. 우리는 걷겠네. 우리 주와 걷겠네. 주님과 함께 걸어가는 主と共に 기쁜 歩 줄 む 알았습니다. 歩みが喜びの実を歩みであるということを信じます。一緒にお祈りします。最初にお父様2026年度また始まり、1ヶ月が過ぎました。最初に受けた願いをもう一度思い出してくださり、今年一年主が導いてくださるそのマタイの福音書の歩みの前に、毎日その一滴指導し、バブテスマを施し、そのように生きることができない私たちをそのように作り上げてくださるように、そのように伝える始まりとなることができるように導いてください。そして一人一人、一歩また出して進ませてくださって感謝します。時に難しさもあるし、どうしたらいいかわからないこともあるけれども、それがどれだけ喜びでしょうか。世に向かっての目標で歩むよりも、もっと楽しい幸せな人生であることをします。主と共に歩むことによって、お祈りで歩むことによって、もっと深くその喜びの道に入っていく私たちができるようにしてください。捧げたすべての捧げ物を祝福してくださり、その義を求めて生きることができるようにしてください。イエス様の皆によってお祈りします。アーメン。 献金 지금 이제 여러분 PPT를 を皆さん PPT 今パワーポイントの画面を 뭐라도 한번 틀어볼까요? 一回ちょっと見せてください。 이게 지금 200인치에 これが今200 여러분 잘 안 보이시죠? です。 제가 見えま 사실은 す 이거 か？ 설교 자료 私 때문에 が 안 その 보인다는 説 얘기를 教の 엄청 많이 その 들었거든요. その書類がそのパワーポイントがあまり見えないんじゃないかっていう話をしてたんだけれども、すごい大きい費用になっちゃうから、このプロジェクターもすごい大きいんです。だからすごい高いんだけど、だんだん見えなくなってきちゃってるから、前にもこうやって LED 画面だったらどれだけ見えるんだろう。設定してみました。で、これが LED だったらどうだろうとか、そうやってちょっと値段を調べています。わからないけれども、一緒に、そのコラムメディアというその LED の事業をしている人を知り合いだから、
이런 생각을 も 하면서 っと 견적을 こうちょっとお 받아봤는데 手頃に 이게 もらえ 원래는 ないかな LED と思 하면 っ 이렇게 て、 막 もともとそ 채우면 の LED 좋지만 画面でこう 어마어마하게 全部 비싸더라고요. 그래서 設置すれ 요 ばいいけど 정도 もすっごい 하면도 高いので、 생각을 これぐらいの 하면서 画面 한번 で考 테스트하고 えて 있었어요. し 여러분 て、一 잘 回 안 ちょっとテストを 보이시더라도 しています 조금 の 이해해 で、ちょっ 주시고 と目にくいかも 크게 しれないですけ 해도 ど、마찬가지고 적게 해도 마찬가지고 理解してく 설명하면 ださ 많이 い。 떨어지는 것 같습니다. あの 뭐 아이디어가 있으면 좀 が 알려주시고 アイディアがあれ 촬영 ば 제가 皆さん 열심히 教えて 여기저기 ください。そ 알아보고는 して、 있는데 賛美チー 뭐 ム 안 がいろ 되면 いろ、ハン 중국어로 兄弟がいろいろ調べ 이거 ているんで 직접 すけれど 해보나 も 뭐 、 이런 생각이 들 정도로 そ 매우 の、 비싼 것 とても 같습니다. 高い、 그런 상황도 だ 알려드리면서 から、 그래서 여기 한번 여기를 こ 보시면 れ 잘 見 보입니다. ると、 그죠? こっち側で見 여기는 たら見れると 작지만 思います。ちっ 그래도 ちゃいけれ 잘 ども、 보이고 또 맨 뒤에 계신 분들 で 중심으로 화면에 一番 보였던 後ろの 거를 人 앞에 있는 분들이 너무 목 아프다 해서 계속 が、 내릴 예정입니다. 이 あ 정도 될 것 の 같은데요. 中心点の目 계속 線で見て、 의견을 주시면 視 좋겠습니다. 線で 그래서 やっ 어떻게 たん 하는 だけれ 게 ども、前 여러분 の人が 예배 目見たら 드리거나 首 또 が痛い 우리가 って言うから、 행사를 もうちょ 하거나 っと 할 それ 때 を、その 큰 下げ 돈을 ようと 드려야 思う。 되는 만큼 だから、 여러 의견들을 좀 듣고 いろんな意 싶으니까 見も聞 여러분이 きたい 의견을 ので、ぜひ、 언제든지 우리 이찬우 意見があれ 형제에게 ば、チャヌさん 주시면 に、 감사하겠습니다. 言ってくだされば感謝です。 마태복음 マ 6장 タイの福音書 31절에서 6章 34절입니다. の31から34の御言葉です。 6장 31절에서 6の 34절을 31から 같이 34を 한번 一緒 한 に 목소리로 읽었으면 読 좋겠습니다. みたいと思います。 그러므로 そういうわ 염려에 けだから 이르기를 何を食べ 무엇을 るか、何を 입을까 飲むか、 무엇을 何を着るかなどと 무엇을 言って心 입을까 配 하지 するの 말라. はやめ 이는 なさ 다 い。こういうも 이방인들이 のは 구하는 異邦 것이다. 人が 너희 先に 하늘 求めているもの 아버지께서 だ。 이 しかしあ 모든 なた 것이 方の 너에게 天の 있어야 父 할 は 줄을 それがみんな 아시느니라. あなた方に必要 그런즉 である 너희는 ことを知って 먼저 おら 그의 れます。 나라와 だからそ 그 の 일을 時をまず第一に求 그리하면 め 이 なさい。そう 모든 すればそれ 것을 に加え 너에게 て、あれそれは、 그러므로 それ 내일을 に加えてこられるの 위하여 ことすべて 염려하지 与えられます。だ 말라. から明日の 내일은 ことは 내일이 心配無用 염려할 で、明日の 것이요 ことは明日が心配 한날의 します。多く 괴로움은 はその日の 그날로 日の日に十 족하니라. 分あります。 아멘. アーメン。 제가 너무나도 私 좋아하는 がとて 말씀 も好きな 마태복음 御 6장 言葉がマタイ 33절 の福音書 제 6の 인생 33 전부를 人 이끌어가고 生 있는 全部を 말씀 바로 導いているそ 6장 の御言葉がこの6 33절 の 아까 불렀던 33の御 찬양 言葉です。 먼저 그 나라와 ま 그 ずそ 일을 の国 구하라. と 우리 義を求め 아이들이 なさい。 이번에 같이 부르자고 そ 했더니 の一緒に 이제 賛美しよ 애기가 うと言った 아니라고 ら、 자연히 그런 얘기를 하더라고요. なんか 왜냐하면 子供じゃ 제가 ないって。 자장가 대신 이 だ 곡을 から私が 4명한테 다 불렀고 4人みんなの子守歌と 그랬던 してこ 이유가 の賛美を歌っ 있었습니다. てたんですけ 저는 ど、その理由がありました。 복음을 なぜかというと、 전하는 私は福 우리 音を 가정의 伝える 분위기 家 안에서 庭の雰囲気の 계속 中で 자라고 、교회 育 안에서 って、教 자랐지만 会の中で 이 育ったけ 말씀이 れど 그래서 も、その御 나에게 言葉が、 선명하게 だから私にはっきりと 들렸지만 聞こえて 그리고 いたけれ 성령께서 ども、 날마다 이 聖 말씀을 霊様がいつも 인도하셨지만 私たちをこ 저는 の御 그 言葉で 삶을 導いて 살 くだ 수는 さっているけども、 없었습니다. 私はそのように生きることが 먼저 で 그의 きなかった 나라와 からで 의를 す。まずその国 구하라고 と義を求めなさい 말씀하신데도 と言われ 먼저 てい 내 たけ 것을 れども、ま 구하다가 ず私のものを 이것이 求 뒤를 め 갔던 て、 적이 結 얼마나 局それ 많았다고 を 생각하며 後ろに 우리 してしまったこ 아이들은 とがどれだけ多い 어려서부터 のか。 이 だから 말씀이 私は 그들의 子供 마음에 たちは 새겨져서 その心 그들에게는 にその 진짜 御言葉が 먼저 刻まれて、 이 彼 주님을 らは本当に 따라가다가 その国 그분으로 とそ 인한 の義を 축복을 第一 누렸으면 に求める。 좋겠다라는 そし 생각을 てそれによって 하면서 の祝福を 내 人生になって 아이다 ほしいな 그리고 と思っ 이제 て、 올해 4 나올 人み 다섯째 んな、 아이도 そして 이제 今年生まれ 이거를 る5 굉장히 人 많이 目 들어야 될 も、こ 운명입니다. の賛否を 그래서 제가 뭐 小さい 하다 頃か 보면 ら聞 나중에 뭐 く 빠르게도 ことにな 불렀다가 る運 느리게도 命で 불렀다가 す。 화음도 だから 넣었다가 時には、 해도 そ 이제 の早く歌ったり 똑같으니까 遅く 그래도 歌ったり 애들은 と 잘 か、 자더라고요. その 이 その 노래만 ハーモニーで歌っ 시작하면 たりと 잘 かしても、それを子供にいつ 그리고 もコンプリー 이제 トのようにしていました。 혼자서 제 そして 인생에서도 自分の 그러면 人生 먼저 で 그의 も、 나라와 まず 의를 その 구하라는 国 게 と 뭔가 義をま 이 ず第一 말씀을 に 볼 求めるというのは 때마다 どういうこと 저는 なの 그의 か。 나라와 그의 私はそ 의가 の国と 무엇인가가 義というのが 훨씬 何なの 궁금했어요. かというのが 오늘 本当 그럼 に 지금 重 제가 要 어떻게 でした。 하라는 거예요? じゃあ 그 私は 나라는 何したら 어떻다는 いい 거예요? ですか？この次どうしたらい 근데 いですか？ 이게 굉장히 でも 어렵습니다. それがとて 그래서 も 제가 難しいで 한때 す。だ 신학교 から、 다니면서는 하나님의 進 뜻에 学校に通 관한 っていた時 모든 には、神 서적, 様の御 그죠? 心というのは 유명한 何なの 신학자의 か。 쓴 책을 そうそ 다 のそれ 모아가지고 を書いた 지금도 本を 제 全 서점에 部集め 한켠에는 て、そ 하나님의 の 뜻 神様 이런 の 게 国、 있어요. 神様の義み 그러면 た 이걸 いな 아주 のを本 구체적으로 でたく 푸는 さん呼びました。そしてそれを分析して、神様の御言葉は何なのか、神様の御心というのは
여러 大 사람의 学生 여러 たちはどういう見 종류의 心がある 또 のか、青 성경을 年たちには 분석하면 どういう見 무엇이고 心があるのか、少年たちはどういう見心があるのかとか、いろいろ分析しました。 딱 정해진 게 뭐 아닙니다. それがいつもそうであるように、一言で定義することができるわけがありません。その神様の国というのは、教会を通してなされるということがはっきりしているけれども、いくらそれを読んだとしても、神様が私にくださっているその見心というのは自分が発見しないといけないことだと思いました。結婚する時もそうです。この人と結婚する。あの人と結婚するか。主の御心を求めますという時に、主があの人だって言ってくれればいいけれども、そうではありません。 그래서 だ 내 から、 감정에 따라서 私の 선택할 感 때가 情 더 に応 많죠. じて選 왜냐하면 択してしまうこと 차라리 が多いです。なぜかという 얘야 と、あの人だよ、と 처음부터 태초 最初 때부터 から、 이 사람과 결혼하게 生まれた 너는 時から、あな 태어난 たは 거야. この人と 이러면 結 좋겠는데 婚するために生 그럼 まれた 어때요 よ 우리 と言 마음에? えば楽じゃない 저도 ですか。 그랬지만
でも、 그렇게 そうだった 싫더라고요. ら、で 나에게 も実 선택권이 際にそうだっ 없다는 た 게 ら 너무 私たち 힘들어요. が選択肢がないから自 하나님 分 앞에 では 있는 嫌だったかもしれません。 그죠? 善 인과가 悪の 같이 神の 내가 価値だよ。 선택하게 해주세요 私が選 하면서도 択 또 するよう 하나님 にして 나라를 ください 구하는 と 하나님 뜻을 言 구하는 ってはい 이 るけれども、 이중적인 神様の御心も 갈등에 気に 저는 なる。 정말 そのよう 오랫동안 な葛藤 그래서 が私の 철학기도 中に 하면서 もいつもありまし 예입니까 た。 예입니까 だから 예입니까 이렇게 先 해도 その 주님이 哲学としながら、 그런 こ 것 の 같아 人ですか、あの 했는데 人ですか、あの人ですかって言ってやっても、振られたりと 그래서 か。 잘 됐는 줄 알았더니 또 で、うま 문제가 く付き合 생기고 っていたかと思ったらまた 내가 問題が 생각할 때 生 그 じた 사람 りとか。 아니네 あ、じゃああの人じゃな 그죠? かったんだ。 그러기도 하고 그 뜻이 뭔가 だから 그 そ 나라가 の御 뭔가 心というのは何なのか、 이거에 その 정말 国が何なのか、 집착하게 돼요 そのようなこ 지금도 とを 그렇습니다 私も執着していました。 하나님이 私 우리 も今 가운데 もそうです。 일하신다는 걸 神様が 믿지만 この中で働いてくださるということは信じているけれども、 뭐 마청과 같이 야 うん 이래야 된다 ま 저래야 あ、そ 된다 のこうしないといけない、ああ 이게 しないとい 맞나 けない 그게 とか、 맞나 これがあっ 이런 て、 거에 あれがあっ 훨씬 て、 더 そのような 저의 ことに、 관심은 そ 많이 の 가져 正 있는 解 것 を 같아요 見つけたい、その 교회를 ような 향한 ところ、 하나님 뜻이 関心がありま 무엇인가 したから、神様の 이렇게 教会に対する御心は何な 여러분도 のか 계속 といったとき 질문하잖아요 に 그죠? 、皆さんも質 왜 問するじゃないですか。 이거냐 どう、 왜 これ 저거냐 どうしてこうなるの 질문도 か、どう 많아요 してこ 제가 れじゃなきゃいけ 겨우겨우 ないの 이게 かと 하나님 か。 뜻인가 보다 だから 했더니 これは 옆에서 神様の心 와서 か 다 なと 그러는 やっ 거죠 との思いで 그게 왜 聞いて 하나님 も、 뜻이야 隣の人 됩니까 が 막 何でこれ 이러면 が神様の 나도 心なの 흔들려 と質問されたら揺れます、 확실치가 私も。 않거든요 だからはっ 주님이 きりとわからない 음성을 からです。 보내주셔서 神様が見 이거야 越えて、 하면 これだよと言ってくれたら楽 근데 かもしれない 여러분 けれども。 우리 안에 소원을 주시는 だけど、 주님은요 私たちの中に 그렇게 願いをくださる神 명백한 様は、 음성이 そのよう 아니라 にはっ 내 きりと 마음에 した 소원을 声と 주셔서 いうより 일하시기 も、 때문에 心の 이 中に 소원이 願いを与えて 하나님부터 くださっ 말미암은 て、 것이냐 働 나로만 かれる 말미암은 から、その 것이냐 願いが自分の 이거는 願いなの 계속 か、神 고민하게 様がく 돼요 ださる願いのか、なのかというのは、いつ 많은 も私たち 목사님들을 が考え 만나고 ます。 우리가 多く 이렇게 の、 주님이 이 교회 주셨던 牧 첫 師先 번째 生た 비전을 ちや歩みを 향해서 通し 많은 て、 목사님들이 お 저에게 왜 이렇게 多くの 주저하냐 牧師先生 지금 たち 당장 がどうして 행동해라 ためらっているのか、 분명하다면 しなさい 지금 という 이렇게 よ 해야 うなこ 된다 とを言って 사람들 くだ 신경 さっ 쓰지 たりし 말고 ました。 이렇게 해야 人 된다 막 に 이런 얘기를 人の 굉장히 ことを 많이 気にしない 들어요 で、神様がくださるビジョンに向かっていきなさいという 근데 ことを、たくさんいろんな人たちを通しても言ってくださいました。 한 で 번 더 も、 확인하고 今日の歩 한 み 번 を 더 見ると、 확인하고 한 今 번 日 더 の今まで 확인하고 の教会の歩み 그러나 を見る 그것이 と、 분명하다 確認して、 그가 確認 어떻게 して、確 확인합니까? 認して、どのように 상황을 確認し 통해서도 ますか？ 확인하고요 状況を通して確 그리고 認したり 우리 、 성도들의 마음을 통해서도 生徒たちの 확인해서 心を 이것이 通して確 맞구나 認し 하는 たり、あ、これが 순간에는 本当に合ってるんだ 주저 な 없이 と思った時 가지만 には、ためらいなしに行くけれども、 그것이 そうじゃなければ、 그러니까 뭐라 그럴까요? なんと言えばいいですか。だからそれが形というよりも、また作っていく過程として、その過程が必要だということです。だから、その国と義を求めるというのが何なのかということを考えても、正確にこれが識別されることができるわけではありません。それで一回合ってると思ったら間違ってたりもするし、間違ってると思ってもまた合ってたりもする。 말씀하신 거야. だから 아니면 主が間違 주님이 って言われた 의도적으로 のか、 우리를 それ 이렇게 とも私がその中で間違っちゃった 온갖 のか、 온갖 あるい 이런 は 것들을 試練の 인생에서 合わ 하게 せるため 됩니다. にこのようにされたのかとか、いろんなこ 이번에 とをそ 마태복음을 の 보면서는 結果を見て私たちは考えたりもします。 그런 얘기가 でも、マタイの天使を見た 하는 と 걸 きに、 알게 あ、そういうこと 그걸 じ 오늘 ゃない 얘기하고 かなと思い 싶은데요. ました。それを今日 그래서 は言 제가 いたい 제일 んだけれど 좋아하는 も、 말씀이 だから私が一番 마태복음 神 5장 言葉であるマタイの 중심으로 福音書 본문을 6の33を中心 오늘 に本 설교하고자 文は 하는 したけれ 내용은 ども、 5장부터 今日メッセージしたいことは、 10 5から 내용을 7章までの 다 言 총괄하고 葉の中で全部 도대체 書かれている 믿음이란 内容 도대체 です。 뭐냐 じゃあ信 그러면 仰というのはさ、 어떻게 一体何 하는 な 거냐 のか、 그죠? どうすれ 여러분도 ば 막 いいというのか。 교회에서 だか 이렇게 ら教 한다 会でこうやってやるって言ったら、ああ、これやりたくないなと 못 따라가고 か、 있어 ついていけないとか、 그렇겠죠 そのような思い 한 があ 번도 るか 생각 も 안 しれま 해본 せん。 건데 いっぱいもそうや 내 って 인생에 考 대해서 えたことがない。 내 계획이 다 自分の人生に対 왜 しての 자꾸 計 그렇게 画は自分であるのに、な 여러분 んでこう 거기서 やらなきゃ 맨날 いけないのか。 갈등하지 않습니까? そのような 그러니까 葛藤 누군가가 がない 하나님의 でし 뜻을 ょうか。 향하러 だから 갈 때 誰かが神様の心に向かって 그것을 進もうと 따라가지 す 않는 る 사람은 それについて 어떻게 い 돼요? かない人はどうなりま 반대할 すか？ 수밖에 없어요. 反対することしかできな 주님을 くなる。 따라간다는 だか 사람이 ら主 가정 に 안에 ついていく 생기면 という人が家 반드시 庭の中 그것에 に 대한 生じる 반대되는 と、それに対して 이 反対する意 뭐랄까 見 반작용 が、 같이 そ 왜 の 꼭 그렇게 해야 돼? そ 라는 の 마음이 必ずこうしないといけないのみたいな心 오랜 세월 があった 교회 りします。 가운데 だから 우리가 長い 함께 間教会の 있으면서도 中で一緒に過ご 남편이 しな 은혜 がらも 받으면 夫が 아내가 恵み 시험을 を受けたら 아내가 妻 은혜 が 받으면 試み合 남편이 い 시험 들고 妻が 왜 恵みを受けたら 그렇습니까? 夫が試み合 아, い 이 どう 사람은 して 이게 です 하나님 か？ 뜻이래. この人 근데 はこれは神 나는 様の 못 心 들었어. だって言うけれども、私 어떻게 は聞い 알아? てないよ。どうしてわかるの？
되고 비판적이 で 되는 거죠. 批判的になったり、 그러니까 霊障的になったりするということです。だから一緒に行くっていうのが本当に難しいです。 내가 아무리 받아서 혼자 だ 가면 からい 편할 く 것 ら 같은데 一人で 혼자는 一 못 人で 가요. 行けたら楽かもしれないけども、 왜요? 一人では行きませ 혼자 ん。 가게 な 만들지 ぜかというと、 않으셨어요. 神様は一人で生きるようにされなかったから 함께 教 가도록 会と家庭を通して一緒に歩むことを願っておられるから。じゃあその中で何を神様はされようとしているかというと、それぞれが神様との会話、神様の御心を発見していく過程、そしてそれをできないものを一緒に補い合いながら生きるというのが、 인생 전체를 人 통해서 生全体を 배워가는 거예요. 通して学んでいく過程です。
우리 집사님들은 だから 벌써 羊た 20ち 년, はもう 30년 20年、30年ぐらい一緒に共同体の中で生活しているから、これがどういう意味なのか分かると思います。だから、これがこうしないといけない、ああはこうしないといけない、これはどうして、なんで、そういうよりも、大きい絵の中で理解できない時も導いてくださって、ここまで導いてくださって神様は私たちが経験してるから、時にすぐに理解できないとしても、そのような反対とかの声が少なかったりします。 이제 내 믿음으로 가려고 自分の信仰で、そしてまたそれを自分の信仰で 동안 이루어지는 したりもします。だからこう長い間がかかるということを思います。主を知っていく過程であり、 우리는 알 そ 수 して 없는 私たちはわからない 이 神様 나라를 の 자신의 国を、 이 천국을 이 そ 땅에서 の天 이루어 国を 가시는 この地に成してい 방식이라는 く 것을 方 알게 法 됩니다. だということを見ることができます。その中に私たちの人生は天よりも小さいです。私たちの考えがどうとは関係ありません。私たちの感情もそこまで重要ではありません。でも私たちは 私があまりも重要で、私の感情、私の考えが重要だから、その大きい神様の中で、そこに合わせていくというのがなかなか難しく感じます。だから、このような葛藤があるということを皆さん知っているけれども、マタイの福音書たちは何と言っているのか、 그걸 좀 보면 それを 좋겠습니다. ちょっと見ていきたいと思います。 예수님의 탄생에서 イエス様の誕生から 4장 始まっ 17절에 て4章の17でパワーポイントまず見せてください。 4장 17절에 이제 4の 드디어 17で 예수님께서 ついに神様、 등장하십니다. イエス様が登場されました。メインイベントが始まっていきます。その前に、バプテスマのヨハネが、悔い改めなさい、天の御国が近づいたからと言って、天国が近づいていっていました。そしてイエス様が直接来て言われました。悔い改めなさい、天の御国が近づいたから。どういう意味ですか？ 지금까지 살던 今まで 방식은 生き 너가 ていた方 하나님 法 나라를 で 이룰 수 神様の 없다. 国 이런 に入ることができ 얘기는 ないと。 방향 悔い改め 전환을 というのは 얘기하는 方 것입니다. 向転換を意味します。 오늘 だか 예수님께서 ら、 내가 どう 너에게 イエス 새로운 様 길을 が 열어줄 것이다. 新しい道をあなたに開こう。私が命であり、道であり、真理であるとおっしゃって、今までは理解できなかった私たちのシステムの中では、御言葉の構造、御霊の構造、神様の構造になっていないから、まず方向転換が必要だと言われています。 그러면서 悔い改めなさい 선포하시고 という 딱 意味。 시작하셨는데 そして神 그 様 다음에 は 하시는 장면이 宣言 뭐냐? されるんだけれど 5장에서 も、 7장 その次に 사이에서는 何が始 주님이 まるかというと、 가르치시는 5から 그러니까 7までは、 말씀해 주세요. 主が 천국이란 教えられ 무엇인가? ます。天国という 마태가 のは何 사실은 なのか。 이거를 だ 한 からマ 번에 다 タイ 하신 の 게 福音書 아닌데 が、これが全 그 部いっぺんに起こ 마태가 った話ではないんだけれ 예수님이 ども、 다 マ 모아가지고 タイがイエス様の 5장하고 話、 7장 사이에 다 教えを 몰아넣었습니다. 全部集めて 그리고 書いています。 8장과 9장은 そし 뭐가 て8 있습니까? と9には何がありますか？主がどのように行動さ 뭘 れたのか、 행동하셨냐? 何を 그분의 行動され 능력에 たか 대한 という 얘기를 と、その 하고 方 있는 の能力についての話を 그래서 されています。 천국의 だか 원리는 ら、天 무엇인가를 国の 5장 原理は 7장에 何なのかというのを、5から7で、その 설명하시고 山の上での教えを通して語ってくださって、 천국이 その8章から9章は、国がどのようになるのか、 소경을 そ 눈뜨게 の 하시는 目の見えないものを明示してくださり、病気のものを癒してくださり、肉だけではなく、私たちの存在自体、罪の本質の中で夢見ることができなかった驚くべき、その出しが実際に起こることを、8章、9章を通して見せてくださっています。だからまず5と7から5までから7までの 주님이 間は、 말씀하시는 바로 쭉 主が 얘기하고 있습니다. 語ってくださっている教えを読んでいます。5章は何と言っていますか？私たちが先週に見たように、8福の教えが書かれています。 자, 이 팔복을 우리가 こ 또 の 잊어버릴 8 수가 福の教え 있으니까 を 한번 私た 쭉 ちが 읽어보면 忘れ 좋을 ちゃう 것 かもしれないから 같아요. 一緒に読みたいと思います。5つ。 그죠? 3절에서부터 5章の3から 12절까지를 12まで 같이 を 읽으면 여러분 유익할 것 一 같습니다. 緒に見たいと思いま 함께 す。 읽겠습니다. 一緒に読みます。 심령이 가난한 心 자는 貧しい 복이 者は幸い 있나니 です。天の御 천국이 国は 그들의 その人の 것이니 ものだからです。 애통하는 자는 悲 복이 しむ者は 있나니 幸いです。 그들이 その人 위로를 は 받을 慰められる 것이며 からです。 온유한 柔和 자는 な者 복이 は幸い 있나니 です。その 그들이 人は 땅을 地を相 기업으로 続す 받을 るから 것이며 です。 의에 地に 줄이고 植え 목마른 替えてい 자는 る者 복이 は幸い 있나니 です。その 그들이 人は満 배부를 ち足りるから 것이며 です。 긍휼히 憐れみ 여기는 深い 자는 者は 복이 幸い 있나니 です。その 그들이 人は憐れ 긍휼히 み 여김을 を 받을 受けるから 것이며 です。 마음이 心の 청결한 清い 자는 者は 복이 幸い 있나니 です。その 그들이 人は 하나님을 神 볼 を見る 것이며 からです。 화평하게 하는 手を 자는 作る 복이 者は 있나니 幸いです。 그들이 その人 하나님의 は神の 아들이라 子供と呼 일컬음을 ばれる 받을 からで 것이며 す。義の 의를 ために 위하여 迫害 박해를 されてい 받는 る 자는 者は 복이 幸い 있나니 です。天の 천국이 御 그들의 国はその 것이며 人のものだから 나로 です。 말미암아 너희를 욕하고 私のため 박해하고 に罵られたり 거짓으로 迫害されたり 너희를 またあり 거스려 もしないことで 모든 は 악한 말을 할 때에는 という 너에게 복이 を言わ 있나니 れたりするときあな 기뻐하고 たは幸 즐거워하라 いです。 하늘에서 喜びなさい、喜 너희의 び 상이 踊りなさい、 큽니다. 天においてあ 너희 なた 전에 の 있던 報いは大きいのだ 선지자들도 から、あな 이같이 た方により前に来た預言者たちもそのように迫害されました。 팔복을 アーメン 여러분 8 될 수 있을 때마다 福 읽어보시는 を 것도 可 좋을 能 것 な 같아요. 限りその 왜냐하면 時読んでみて 이것은 くださ 한순간에 い。 이루어지는 일이 なぜかという 아니라 と、その8福という 주님이 のはすぐ 우리에게 に完成されるものではなく、 천국 神 백성의 様 것이 が私た 천국에 ちを 들어가는 神様の 하나님의 民の 형상을 姿と 회복하는 して 그 天国に 원래 入 인간의 るその 모습은 元々の 어떠한가를 その 말씀해 人間 주시는 の 것이기 때문에 그렇습니다.
作られよう 근데 とされ 뒤에 た姿が 가면 どのようなものなの 어떻습니까? かを見せてくださっ 이것이 ています。 세상의 しかし 가치관과 それが世の 충돌합니다. 中の価値観と 그래서 はいつも衝突すると言います。 욕먹고 거짓으로 だ 거스르고 から、 악한 말을 悪 하게 いことも 받게 言 될 われ 것이다. て、 왜요? あざけられ 세상이 て、 가는 방향과 そ 다른 の 방향이라서 悪い 너희가 아무리 道 이 をや 길을 れると、なぜ 가려고 かというと、 하면 また 할수록 世とは 더 違う道 어려워지고 だから、その 박해를 道に 받게 行こうと 되고 すれば 그죠? するほど迫害を受け 십자가의 て、 길로 十字架の道 내던져지게 に向か 된다라고 っていく 말씀하시는 しかでき 것입니다. ないと言われていま 이 す。 땅에 だから 천국이 この 임한 地に 것입니다. 天国が 오늘 望んだと 세상에 言います。 이 この 세상의 世 원리에 の 작동하는 原 세상 理、 가운데 その世の 천국에 原理 임하는 で 그것은 動いてい 우리 るこの世と 중심에서부터 の中で、 이루어짐을 天国は 말씀하십니다. 私たちの心の 그래서 中心 우리의 から始まる 변화로 ということを 말미암아 語ってくださっています。 이 だから私たちは変化によって、 뒤에 보면 더 자세히 だか 나와요. ら後ろにも書いてあるけれども、 성령으로 精霊によっ 말미암아 て変化を 진정한 受け 회개를 て、 통하여 誠の悔い 변화된 改めを 우리 通して 인간은 変わっ 어떻게 た 돼요? 人間はどうなります 소금과 か？ 빛된 삶을 塩 살게 と 될 光の 것입니다. 人生を生きるようになる 뭐예요? と言います。 세상과는 どういう 전혀 意味です 다른 か？世とは 세상은 全く違う。 맹맛이에요. 世は全 쓴맛이에요. く 근데 味がありません。 소금은 어때요? 苦いです。でも 짠맛이에요. 塩は何ですか？しょっぱい 어둠 味です。 가운데 빛으로 暗 나가게 闇 될 の中で 것을 光を照ら 말씀하시는 す 거예요. ものとなるとおっしゃっています。 그러면서 뭐라고 합니까? そして何と言わ 그 れます 다음에 か？ 6가지의 その中 율법에 で 대한 6 얘기들이 つの 나오는데 立法に対する話が出て 그죠? きます。 뭡니까? それは何で 그게 すか？ 결론은 5장 それが 48절 結論、 1000페이지 こ 보면 の 5장 48の 48절입니다. 御言葉 그러므로 が 하늘에 結論で 계신 す。 너희 だ 아버지의 からあなた方 온전하신 것 は天の 같이 父が完全なように 온전하라. 完全でありなさい。 주님이 이 땅에 만드신 主がこの 천국은 地に 우리를 作ってくださ 온전케 っ 한다는 た 것입니다. 天国は私たちを完全 하나님을 にしてくださ 닮은 ると言います。神 하나님의 様に似 형상을 た 회복하여 神様の姿 하나님이 を回 온전하니 復し 너희도 た。 온전하라. あ 하나님이 私が 거룩하니 また 너희도 私 거룩하라. 姿になるからあなた方 하나님을 も 닮은 そうであり 사람으로 なさい。 바꿔주실 것을 違って言う 말씀하시는데 からあなたもそうでありなさい 그것을 と。 6개로 神様に似 나눠서 た人として作り上げて 설명합니다. くださるんだけれ 기존의 ども、 구약의 もうそれ 율법을 を立法 가져오셔서 を通して 어떻게 완전한 율법의 説明されていま 성취가 す。 있는가를 どのように完全な 얘기하시는데 立法の成就 이 をされる 6개가 かを説明されて 세개로 います。それがまず3つ3つに分けることができます。 첫 번째는 무엇입니까? まずは何です 살인하지 か？ 말라 殺しては 하였으나 ならないと言われたけれども、 분노를 実 품지 際に 말라는 は 것을 바꾸시며 怒りを持ってはい 우리의 けないと。 마음의 だから 중심에서 私 이 たちの心の 분노로부터 中 시작한 心から 결과로 始ま 살인을 る。 이기게 その 되는 怒りに 이 よって 분노를 結局 없앨 殺人になる 것이다라고 から、ま 얘기하는 ず 것이죠. その怒り 우리의 から 마음의 解放 중심을 される 완전히 と。 바꾸실 私たちの 그 心の中 주님을 心を完全に変えてくだ 말씀하시는 さる主のことを語ってくださっています。 가늠하지 말라 そして勧誘 하였으나 してはならないと言われたけれども、 여자를 보고 음욕을 품는 そ 자마다 の欲情を抱いては 음욕에서부터 ならない。だ 시작한다는 から 거예요. 結 그죠? 局その欲情から 10계명은요. 始 맨 まると。 마지막 결과를 だから 얘기하고 있어요. 10回は結局 그 結果的な部分を言っています。しかし、だからその中で倫理を言っているけれども、神様の国の倫理は行動として現れなければ OK ではない。だからその世の方は行動としてのものに対する罰を受けるけれども、神様の国の立法、そしてその立法の完成は中心から、そのような欲から欲にも 가늠하지 말라 に変えてくださると言いま 시작했던 す。 이 だ 말씀은 から勧誘してはいけないという言葉が、またさらに もう一個段階が進んでいって離 어떤 婚してはなら 이유를 ないという 핑계를 だ 잡아서 から 이혼을 하는 言い訳 이유가 に 사실은 어떤 立 경우가 てて 있냐? 離婚をしようとするようなことがあったということです。どういう意味かというと、自分の満 음욕으로 足 시작하는 경우가 있다는 の 거죠. その自分の欲の 그러니까 ために 가늠하지 않은 だ 것만 か 해도 대단한 거 ら 아니에요? 勧誘してい 세상에서는 ないからすごいいいでしょすごいでしょというんじゃなくて、欲情を 네 抱いてはな 마음의 らない。 더러운 죄악의 心 마음을 の中に汚い 남겨두는 心を 것보다 차라리 置いておくより 팔다리를 ならば、 잘라서라도 その手と足を 거룩해지는 切 것이 ってでも 낫다. 清められる方がいい。 주님이 なぜかというと、主 너를 が 거룩하게 하실 あなた 것이니 方を清く 그것을 されようとし 사모하라 ている 이렇게 から、それを 얘기하는 主体求めなさいと言われ 그리고 ます。そし 상황 て、 속에서 아주 状 머리를 況の 잘 中で 돌려가지고 頭 그죠? を頭を回し 내 計算をし 원함을 て、 채우기 自 위해서 分の欲を満たすために、 이혼을 離婚という 그러니까 もう選 10계명에서는 んではならな 이혼이 い。だから 기본적으로 実会で 불가능하지만 は、離 어떤 婚 경우에서는 というのが 가능하게 基本的には 했는데 不可能だけれども、 이것을 離婚を許される例外がありました。でもそれをまた悪 음욕을 用する 품지 人が 않을 いたと 뿐만 いうことです。 아니라 だから、 나를 寛容 위해서 して 그죠? はいけないだ 내 けではな 욕심을 く、 위해서 欲情を選んではいけないだけではなく、自分の欲のためにすること。 상대방의 그러니까 음행이 없이 아내를 아이떼니- 버리면 이는 그로 가늠하게 하며 누구든지 相手がも 버림받은 し寛 여자에게 容していないの 장가든 に 자도 가늠하는 その捨てるならば、それは寛容することになると。だから、う 결혼해 まく離婚という理由をつけて離婚して、別の人と離婚する。それは神様は喜ばれな 법으로는 い。 되지 않죠. それは法的には問題ないかもしれません。 허용된 범위 안에 許されてい 우리의 る 죄성으로 中で、 말미암아 私たちの罪の 허용된 性 범위를 質 적극적으로 があるから 사용하는 、その許され 것도 ている 멈추라고 一部のこの例外を
を積極的に使って自分の欲を満たそうとすることはやめなさいという 하는 意 말을 味で離婚次第 들었으나 ならないという 너희는 言葉があります。 옳으면 そして 옳다 誓願を立ててはい 아니면 けないという 아니다. 言葉があるけれども、それより 이게 も、 무슨 はいなら 얘기냐? ばはい、いいえな 내가 らば 이렇게 イエスとだ 하겠어 け言いなさ 라고 い。 말하지 だから 말라는 私はこうやってやると 저는 いう、 이렇습니다. 私は本当にこういうものです。こうです。こ
こうです、こうでありませんとだけ言いなさい。だから私たちはそれだけすごい存在ではないと、請願を立てる 우리의 연약함을 인정하고 ような、立てれるような信頼のあるものではなく、 아니요 だ 할 から 때는 私たち 아니요. は弱さを自分の弱さを知りながら、はいと言ってた、はいを、いい 이거 と 되게 言って 어렵습니다. いいえと言いなさい 우리 と。 아이들도 だからこれも 키우다 なかな 보면 か 어때요? 難しいです。子育てをしてみてもどうですか？ 잘못했어요 自分 하는데 が 뭐 이거 ごめんなさい、 이랬는데 間違えました 막 って言うんじゃなくて、あれはこう 그죠? で、これはこうでっていろいろ言い訳を言うじゃないですか。 형이 뭐라고 했을 때 お兄ちゃんが、 아 근데 형은 こ 뭐 うやって 이랬고 でもお兄ちゃんが叱ったりすると、多分お兄ちゃんだって 할수 こうじゃん、ああ 있다고 じゃんと。 생각하기 때문에 だから自分がで 못했을 때 きる 우리는 と 변명을 思っ 더 てい 하게 るから、 됩니다. 私たちはできない事実が発覚したとき、もっと言い訳をしようとしま 그렇게 す。 대단한 でも 존재가 、主は言われます。あなた方はそんなにすごい存在ではない。 오지 だ 말고 からそのまま言いなさい。回さない 예스 で 할 、 때는 言い訳しないで、イエ 주님 スという時はイエス 말씀하시면 と言いなさ 따르고 い。 주님이 아니라 하면 아니다. 導かれるなら 왜냐하면 ついていく。そうじ 계명은요 ゃないと言えばそう 하지 じゃない。 말라부터 시작해서 なぜか 하라까지 という 있거든요. と、その 하지 말라 할 教え 때는 は 하고 싶어요. やっちゃいけないということ 해라 が 하면 終 또 わる 하기 のでは 싫어. なく、やりなさいと 이게 いう 우리 ことが 아닙니까? あります。でも私たちはやりなさいと言われたことはやりた 제가 い。 할 거예요. 이런 것도 や 하지 っ 말라. ちゃいけないということをやりたがりま 해라. す。 이런 だから 얘기겠죠? だから、 두 번째는 뭡니까? その中で、はいと言われたものは、はいに対して、 위에는 はいと答え、いいというものは、いいえと答 이게 えなさい。 정확한 そして報復を 법칙이에요. する 맞죠? 。目には目、歯には歯。 해를 だから誰 가는데 かが私に害を与えたならば、それに対して 이게 害を返さないとい 정의입니다. けない。それが 이게 正義 세상의 です。 정의예요. それが世が言う正義です。 근데 で 주님 も 뭐라고 、主は 합니까? 何と言われますか？ 아니 여기서 말도 안 되는 ここ 소리를 하시는 で、 거예요. もっと、 왼편을 치거든 오른밤도左の方を 그죠? 叩くならば、 오른밤을 치거든 右の方を 왼편도 で 돌려대라. 右を叩くならば、左を与 속옷을 えなさい。 가지고 가지고 저 때 내 시작이- 속옷을 훔치려고 하는 사람에게 겉옷도 줘라. 奪おうとするならば、 오리를 가자고 하는 外の 사람에게 심리를 같이 外 가져. にも与えなさい。そして、その道を歩む者たちと共に歩みなさいと。どういう意味ですか？ 보복하지 말라. だから報復してはいけないと言われたけれども、それ以上に敵視してはいけないと言われます。 이게 하나님이 これが 원하시는 神様の願ってもらえる 하나님의 사람의 究極的 형상의 な 모습. 人の 그 예수님의 神様が願っておられる人の 모습이라고 姿、 얘기하고 つまりイエス様の姿だと 그런데 言われ 여기 てい 더 ます。 하나 더 で 나가요. もここ 그죠? でさらにもう一個あります。 내 이웃을 隣人 사랑해라. を愛し 이게 な 결국 さ 그 い。 얘기잖아요. これが結局そういうことじゃないですか。だから人を愛して、神様の愛で仕えて、難しいものを助けなさいと言われていることも聞いたけれども、さらにそこからもう一歩出ていって、あなたの敵も愛しなさい。 이것이 율법의 완성이다. それが立法の完成形だと。 구약의 십계명. だから旧約の実戒守らないといけません。しかし、それを守ることもできないのが私たちなんだけれども、さらには、その神様の国が望むならば、私たちの心がイエス様に似た人格になるならばどうなるかというと、イエス様がそうだったように、 분노를 怒りを 하루 더 가져가지 않고 もう一日持 음욕을 つのでは 품지 なく、 않고 会員の 품지 말라는 欲情を 건요 持つのではなく、 가지지 持 말라. つというのは、 생각도 나지 持 않게 ってはいけない、 이건 思ってもいけない。 불가능해요. それは私たちは不可 품으면 能。 문제예요. しか 그죠? し、そのような 분노를 問題 품어. を 그래, 네가 내한테 心に 그랬지. 置いたま 내가 ま、 너한테 복수해줄 私 거야. にこうやったで 이런 しょ、 말. だから復讐しよう。 너 そ 요번에 のように 너 心に 지난번에 置いとい 한번 て 이랬지. あの時私はあ 싸우면 んな 어떻게 に 돼요? こうやったから。 과거의 것만 だ 다 から、そ 끌어와요. の、喧嘩すると過去のところまで引っ張り出して 그러니까 相手を 싸움이 攻 커지는 撃 거 したりとか 아닙니까? 。そうなった 그때 らどんどん 10년 전에 喧嘩 네가 が大 나한테 きくなるじゃない 이랬잖아. です 이거 か。10年前 가면은 にこうだったじゃん、ああだったじゃん。 해결책이 없습니다. でもそうなっていくと解決策がありません。だから兄弟間で 우리 も、 원배랑 私も 맨날 考えてみると、 싸울 ウォンベと喧嘩するとき、 완전하게 용서하기가 너무 完 힘들어요. 全に 그죠? 許すというのがなかなか難しいです。誰かが仲裁して、それが一時的に終わるか 너 もしれない。 어제 でも 그렇지. そのもう一回喧嘩が始まると、先週もあったじゃん。先月もそうだったじゃん。昨日もこうだったじゃん。 분노를 품으면 だから 절대로 怒り 안 を 잊어버립니다. 一回生じると、それはなかなか私たちは 저는 忘れ 그런 ないで 생각했어요. す。 우리 원배를 だから私もウォンベを見ると、本当に記憶力がいいな。10年前のことまで覚えてる。そして喧嘩したらいつもそれを言うと。だから今もそうかもしれないけど、チョコパイの話とか、みんな子供たちも知ってるけれども、そのチョコパイを一人で全部ウォンベが食べちゃったんだけど、それが本当に TV를 怒って、 차지하고 テレビを自分で見たい野球 왜 全部 그랬습니까? で、おやつを全部 용서하지 自分 않아서 が食 그런 べて、 거예요. でもそれ未だに覚えてるんですね。どうしてですか？許してないから。許さなかったからです。 사실은요. 나중에도 だから、 커서도 大きくなってからもう 얘기 最 자주 近も 하거든요, その話を 원배랑. よく 아, 知ったん 그때 だけど、 기억이 틀린 것 あ 같아요. の 서로 時 마주다 の 보면은 なん 다른 か 사건입니다. 違いが違うとか、 아예 다른 あ 사건이에요. の人のあの 우리 時の 기억은 記憶が違 굉장히 うとか。 자기 중심적이기 だから、あの 때문에 時の記憶が違うとかで、お互いその自分の思いたいところだけ覚えてる。だか 라고 ら、 이해하게 됐어요. その中で、自 너무나 分 그게 が 너무 覚えたい方法で 선명했는데 覚えてたんだなと思ってました。 사실은 だから 그걸 、鮮明に覚えてると思ってたけれども、実際にはそれを抱いていたから、そのように自分の中
中で怒りを抱いてたからそのように覚えていたんだなと思いました。だから私たちが肉を持っている限り、怒りを抱いてはいけない、欲求を抱いてはいけないと言っても、そのようなことは生じます。でもそれを心に留めたまま、ずっとそこに縛られて、10年、20年そこに縛られて、それに触れたらすぐに怒って、結局それが殺人まで至って、そしてそれが結局姦淫にも至って 뒤에는 뭐예요? いくということです。 아니 だから後 당연히 ろで 내가 は何と言いますか、 잘못당했는데 自分が間違っていた、自分が被害を受けたのに、それも許しなさい。 않습니까? でもそれはあまりにもひどいじゃないですか。 왼편을 左も 말이 叩 되는 かれたのに 소리입니까? 右までも叩かれなさいというのは 무슨 얘기입니까? ひどいじゃないですかと。 완전한 どういう意味ですか？完全な義。 보복만 안 해도 だから 다행이었는데 復讐 보복하는 게 しないというの 당연했는데 もすごいこ 보복을 と 하지 だ 않을 し、 뿐만 아니라 でも復讐し 이웃을 ないとい 사랑하기 け 위해 ない 애쓰는 な 거 く、 내가 지금 隣 이웃이 人を 뭐예요? 愛 여기서 すること。 이웃은요 その 우리가 隣 다 人 알고 というの 우리가 は何で 사랑하는 すか？私たち 사람들입니다. が知って 근데 いる人を愛 원수는 している人 누구예요? です。でも 다 敵というのは 저희가 何ですか？ 공감만 あ 없으면 の 내 人 인생이 間、あの 그죠? 人 이 しか 세상에 すらいな 더 けれ 좋을 것 ば、 같은 그 인간 この世がもっとうまく回るのにと思うような、そのような敵。それも愛しなさいと。 5장의 팔복으로 だか 시작한 ら 이 그림은 5章で8章から始まった内容は、このような完全な成就、一方の完全な成就、私たちの人格が想像することができない人格に作り上げられていくということ、それが誰ですか？イエス様です。だからイエス様を見て、十字架で私たちのために死んでくださったまでしてくださったそのイエス様がこのような姿 그 だ 예수님은 った 우리의 と言い 롤 ます。 모델입니다. イエス様が私たちのモデルです。イエス様が私たちの救い主である同時に、私たちも見習わないといけない、ついていかないといけない歩みです。なぜかというと、私たちは弟子の歩みを生きているからです。もちろん、 피해만 받고 世の中でいつも被害だけを受けて、 워낙 そ 세상이 の 약해서 生きなさいというわけではあり 당하기만 ません。 살면 だ 얘기는 から、 아닙니다만은 そ 그럴 の 수도 없죠. いつも不利な立場に立ちなさいというわけではないけれ 온전한 ども、 관계를 얘기하고 完 있는 全 것입니다. な関係はこのようなものだということを言っています。だからこれは関係に対する話です。 팔복도 家庭もそ 그랬고 うだし、 초금과 빛도 그렇고 光と塩というのもそうだ 율법의 し 성취도 、立法の成就っていうのも誠の愛。 그래서 だから、 5장 5章 17절은 の 말합니다. 48はこのように言います。 율법을 폐하러 온 だからあなた 것입니다. 方は、 완전하게 だから私は 완전하게 하는 건 この 십계명의 17で 완성 정도가 私が 아니라 来たのは立 우리가 法を 완전히 廃棄する 다른 ためではあり 존재로 ません。 가는 廃 거예요. 棄するためではなくて、 우리가 同時に 원래의 존재가 아닌 대로 가는 私 거. たちが 성령 元々の 충만하여 存在以上 예수님 に 같은 御 삶을 霊で 살기를 充満になって、 원하신다고 イ 지금 エス様のよう 미리 に生きるところまで連れて 그리고 行こうとして 나서 くださっているということ 6장에 だ 넘어가면 と 무슨 思い 얘기가 ます。そして6 나옵니까? 章では何と言いますか？ 경건의 そ 세 가지. の 구약의 経験 경건의 の 세 가지는 姿、 무엇이에요? その旧約で経験だと言われることは何かというと、施しとお祈りと 그래서 断 바리새인과 食。 서기관들이 だから 제일 パリサイ 열심히 人と 하고 立 제일 法 잘하는 学者 게 たちが 뭐예요? 一番よくやっていた 구제와 のが、 금식. 施しとお祈りと断食でした。 아, 예. 10계명을 더 だから 완전하게 実会 하시는 を 거구나라는 걸 もっ 알았어요. と 근데 完全にするために来られ 이 たんだなと 경건의 いうことが理 3요소 解しました。こ 구제와 の経 기도와 験の 금식. 3 여러분 要素、 지금도 その 마찬가지입니다. 施しとお祈り 오늘 と 우리가 断 진짜 食、 믿는 本人でも 사람이라면 そうです。 불쌍한 本当に 자들을 信じ 돕는 ている者たち 구제를 なら 하지 ば 않으면 안 돼요. その施しをしないといけます。 오늘 우리가 테필린 하면서 私たち 그죠? がテピリン 뭐 を 했죠? しながら、よくやっていたことなんですか？チェダカボックスというものがありました。 구제를 何ですか？ 위해서입니다. 施しのため 우리 です。 안에 있는 사람을 私たち 도와야 の中 되고요. にある 우리 人た 밖에 ち、 있는 私た 사람도 ちのうちにいる人も 돕는 助けないとい 이게 けないし、外にいる人 구약에서부터 も助ける 주님이 のが 명령하신 施しでしたから、これは 이 旧約から 세상을 命じられてきた、 아름답게 하기 この 위한 世を美 가장 しく 중요한 するため 요소로 に一番必要な要素として 그래서 あります。 밭에서 추수할 때도 어때요? 다 거두지 않고 몇 収 개 穫の時 남겨놔요. も全部は 과부와 고아를 その 위해서 集めない 남겨두라고 で、 말씀하세요. そのみなしごとかやもめのために残しておくじゃないですか。 특징입니다. 그죠? 우리가 キリス 11조를 ト々 통해서 の 이 特 교회를 徴 세우는 です。 것 だから 그것도 11を通して教会を建てるというのも重要だけれども、それがさらに一歩出ていって、10分の1 가난한 は 자들을 위해서 貧しい者 또 の 우리 ため 안에 に、 형제들부터 兄 시작해서 弟たちのため 어려운 に、 가운데 있는 자를 難 돕는 しさの中に 것으로 ある者た 가야 ちを助 됩니다. ける。そのように使わないといけ 두 ない。 번째 기도입니다. そして2つ目、お祈りです。 깊은 관계. そ 기도가 の人 가운데 の 있다는 深 걸 い関係、 기억하십시오. お祈りが重要です。 하나님과의 一番真ん中にあります 관계가 제일 。だから神様との関係が一番重要です。そして3つ目、断 육체의 食です。 욕망대로 사는 肉 것을 の欲通りに生きることを切って、 하나님의 뜻을 神様の御 구하려면 心を求め 육체의 る。 욕망대로 だから 움직이면서는 神様の 절대 불가능하죠. そ 그래서 の御 음식을 心を求めながら肉の欲を満たすことはできません。だから肉の欲を切って断食して神様に心を求める。だ 근데 から 6장을 딱 取 시작하면서 りなしお 1절에 이렇게 祈り断食 말씀합니다. それがキリスト々の要素で 사람에게 す。 보이려고 6 그들 章で 앞에서 は 너희 このよう 의를 に言って 행하지 ます。 않도록 人に見 주의하라. せるために善行を 온전한 しないよう 의를 に気を 이루어야 つけなさい。 되는데 だから完全な義を全うし 구제, ないといけないんだけれど 금식, も 기도, 施し、お祈り、断食。 천국 백성은 天国の民 해야 た 될 게 ち 뭐냐? がしないといけな 사람 い 앞에서 こと 하지 は 말라는 거예요. 人のことでしてはいけな 사람에게 い。 보이려고 하지 だ 마. から人のために見せる 이게 ためにしてはいけ 전부입니다. ないと。 6장에서 그죠? それが6章で言ってる全部です。
중간에 기도에서는 우리가 で 잘 아는 だ 주기도문도 から 들어가요. 그럼 主 어떻게 の祈り 기도해야 が 되냐? 途中には 여기서 기도 入ってる 자 이게 主の 보면 祈り 6장에서 보면은 だから 어때요? 6章から見るとどういう内容かと 구제할 い 때 う 어떻게 해요? と、その 오른손이 施し 하는 の 것을 時 왼손이 모르게 은밀하게 右 하라. が施す 구제도 ことを 은밀하게 左に 하라. 知らない 기도도 ように 어떻게? 知らせない 길거리에 ようにしな 서가지고 さい。だ 내가 から、静 천지의 かに。 주제시오 뭐 이렇게 だか 하지 ら 말고 街の中 그죠? で大声 다 で 알잖아요. ブツブツ 다 祈る 아는 거 の 하지 ではな 말고 く、 내가 주님께 기도해. 私が本 골방에 当に 들어가서 主の中で祈らないといけないことを 여러분 祈りな 오늘 さい、 한 求めな 주간도 さい。 주님과 기도하면서 だから一 사셨습니까? 週間皆さんもそのようにお祈りしていきましたか？主と話して生活してきましたか？ 너무너무 しようと言って。 중원부원 맨날 だからそ 필요한 のよ 거 うに 내가 하고 ぐ 싶은 だぐ 거 だぐだ 얘기하지 ぐだだらだら 말고 だらだら言いたいことだけを言って終わり、それがお祈りって言って終わりではなく。 구하기 전에 너에게 있어야 할 것을 だから、 하나님 そ 너희 れでまた、 아버지께서 하시느니라. 主が求める以前、 여기서 求める前に 6장에서 もうすでにあなたに何が必要なのかを知ってお 아버지께서 られるのです 아버지께서 だからそこで6章でも父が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 と言っています。だから神様、私たちの父であられる神様がご存知だから。だから、たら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 お祈りするのではなく、主の前で言ってください。 중원부원 하지 말라. 금식도 어떻게 해요? 断食もどうですか？ 나 断食だ 금식해. してると言って、それを 그러지 말고 見せるのではなく、見せびらかすので 그래서 はなく、 여러분 교회에 있다 보니까 だから 그렇잖아요. 、その 주님 教 앞에 会 이런 の 거 中 하고 で 있어. 主の 이거 前 자꾸 で 드러내는 このような 거야. ことや 하지 ってる 말고 みたいに誇ろうとするのではなく、 금식하지 않는 사람처럼 断 슬픈 食し 기색 てい 하지 ない人のように、その悲しみを見せないようにしなさい。あ、お腹減ってるとか言うんじゃなくて、 머리에 기름을 바르고 だか 얼굴을 ら、 씻고 その、から顔を洗って、 주님 앞에 油を塗っ 순종하는 게 て、 너무 힘든 主の 것처럼 前に 살지 従 말고 順することが辛い、大変だ、みたいに言うのではなく、なんでもないかのように、主の前に、 입장에서는 主の関 참된 係の中で、 경건은 사람 앞에서 하는 게 それを喜んでやり 아니다라고 なさい。 얘기합니다. 그죠? だからこれを人の前ではやっちゃいけない。 참된 誠の 경건은 敬虔な姿というのは、 하나님과의 主 깊은 と 관계 속에 深い 들어가는 関係の 것이요. 中に入ることであり、 주기도문 それは人の前でや 6장의 ることでは 가운데 ない。 있는 だから、 이 主の祈 주기도문과 り、 같이 その6章の 주기도문은 中 이렇게 にある主 시작합니다. の祈りをお 하늘에 祈り 계신 しな 우리 さい。 아버지여 そして主の祈りはこのように始まる。天にもします。 하늘에 我ら 계신 の 우리 父よ。 아버지 天におられる父よ。 여러분의 아버지십니까? 皆さんの父は誰ですか？ 정말 여러분의 本 아버지십니까? 当に主が皆さんの 아버지가 父ですか？ 자녀에게 父が子 어떻게 に 합니까? どのようにしますか？ 못되게 하는 아버지도 있죠. そのひどいお父さんもいます。例えば暴力と 자기밖에 か、 모르는 아버지도 お酒を 있습니다. 飲んだりとか、 그러나 自分 우리 の 아버지는 知 그 らないそのよう 아버지와 な 같지 父親もいます。でも 심지어 私 그런 の父 아버지라 親、 할지라도 神様 자녀에게 は 좋은 そう 걸 ではありま 주려고 せん。そ 하지 して 않습니까? 人間の父親もこんないいものを与えようとするじゃないですか。 자, 이 중요한 겁니다. だから重 그 要なこと 다음에 で 이제 나오는 게 す。その 지금 次 오늘 に出てくるの 본문에 が今日の本 해당하는 文に該 6장 当する 19절. 6章 그다음에 19 7장 節から 초반절에 7章の 내용인데요. 始まり部分まで書いてあることなんですけ 그 ど、 다음에 それが 하는 何か 거예요. というと、 그죠? その次に 여섯 示さ 가지 れるのは何な 율법의 のか。 율법의 완성, 立法 그 の 다음에 成就、 참된 そして 경건, 그 다음에 誠 두 の 가지 経 것을 験 더 というのは 얘기하세요. 何なのかといったと 이게 きに、 주님이 その 계속 一方に 얘기하셨던 바라고 2つまた 얘기합니다. 語られていますか 진짜 ら、本 천국의 当の 천국의 天 삶을 国、 누리려면 天 요 国 두 の人生 가지를 を生きる 넘어가야 ため 되는데 に 그게 は、この 뭐냐? 2つを 첫 超えない 번째가 といけないんですけ 보물이다. ども、それが何かというと宝だ。 보물을 어디다 쌓느냐가 宝 중요한 をど 거예요. こに 보물이 이 땅에 쌓아두려고 하는 加え 이 ているのか。 욕심이 だからこの 이 世に 하나님 나라의 宝を 걸림돌이 蓄えよう 된다는 とするこ 것을 とが神様の 얘기합니다. 国を生きるために 정확히 얘기하면 여기서 뭐라고 邪魔にな 합니까? ると。だから正確に言うと何かというと思い煩い。 오늘 본문에도 だから今日 나오는 の 것처럼 本文に 그죠? 書いてあるよ。 무엇을 먹을까 何を食べ 무엇을 るか何を 마실까 飲むか 무엇을 입을까何を着るか 염려하여 이르지 思い煩 말라. ってはいけない。 염려가 믿음 생활에 だから思い 굉장히 煩い 중요한 が信仰 걸림돌이 生活の 된다는 中 것을 で 주님이 아셨어요. 大きい邪魔になる 심지어 と 여기 중간에 主は 보면 思う 뭐라고 얘기하십니까? だから、さらにこ 부주인을 の後 섬기지 何と書いてあります 못하나니 か？ 하면서 二人の主人に 너희가 使えることはできな 하나님과 い。 재물을 だから 경외하여 神 섬기지 様と 못하리라. 宝を 재물은 共に使える 필요합니다. ことはできない。 근데 もちろん 문제는 이 必要 재물을 なお金 섬기게 もあり 되는 ます。 우리의 でも 욕심, お金に使えよう 재물을 섬기는 と 한은 私たちの欲 절대로 하나님을 その 섬길 수 欲に使え 없다. てしまったら、決して神様に使え 제 ることはで 하나님의 きない。 팔복의 삶을 だから 살면 神様は 세상복을 구하는 8のよう 삶과 な人生を 충돌하듯이 求めているけれども、私たちが世の祝福を求めるならば、 그럴 수밖에 없는 衝 것처럼 突すること 하나님 위해 しかできな 살려면 いし、 첫 번째 뭐야? だから神 재물에 様 대한 のために 이 生きるに 재물을 は、 섬기는 まず 것을 この宝 버려야 돼. に使えているところ、そこから離れないといけない。それを捨てないといけない 재물을 と言います。 붙잡고는 하나님 だか 나라를 ら 못 세운다. その神 이게 첫 宝を持っ 번째. たままだと神様の国は 그게 오늘 でき 본문 ない 안에 と言われます。 있는 それが 것입니다. まずこ 두 の今日 번째는 の本に 뭐냐? 書かれている一つ目の内容 비판받지 です。で 아니하려거든 二つ目は 비판하지 말라. その批 하면서 判 쭉 さ 나와요. れたくないならばそのように 근데 批判 거기도 し 또 てはいけない。 외식하는 자가 나옵니다. そこにも偽善者が 자기는 하나님 앞에서 だ 하지 から 않으면
自分は神様の 나는 前で 주님 やっ 앞에 てい 서지 ないのに、 않으면서 自分は 다른 神様の前に立 사람한테는 ってい 주님 ないのに、 앞에 他の人 서라고 に 계속 対しては 얘기하는 神様の前に 요구하는 立ちなさい、神様のために立ちなさいと要求します。 뭐냐? それは何かというと、宝と 내 의,
自分の 혹은 義 사람과의 관계에서 あるいは人と 나는 の 잘하고 関係の中 있어라고 で私はうまくやっていると合理化 자기 して 눈에는 自 들보는 分 보지도 の目 못하는 にある 이 張りは見ることができない。 모순적인 そのような 상황, 矛盾 우리 的な状 외식. 況、この偽善。 내가 어떤지는 보지도 だか 못하면서 ら自分 남의 がどうな 피부를 のかは 그렇게도 知ら 잘 ないで、 지내는 他の人の 우리의 地は 이것 すぐに見つけ 자체가요 る、そのようなこと 주님께로 自体 나아갈 が 수가 없게 主 되는 の前 거예요. に出ていくことができなくさせる構造だと 바리새인과 言います。 서기관들도 パリサイ 다른 人 사람에 とその立法 주여 学者たち 저는 も 저들과 다른 主よ 것을 私は彼らと違 감사하나이다 う 이렇게 ことを 기도하잖아요. 感謝しますとそのようにお祈りするじゃないですか。 왜요? ど 저 うしてです 인간들은 か？ 안 될 あの人 인간들이야. 間たちは 이렇게 ダメな 얘기하는 人 거예요. 間たちだと 근데 나는 思っ 그래도 てるか 괜찮아 らで 보여. す。でも自分はうまくやっている。自分は優れ 이게 ている。 교만이고 それが傲慢であ 이게 り、 자기입니다. それが自己義です。 그러니까 이 부분이 우리에게 だからこ 하나님 の部 나라가 分 있는데 が神 엄청 様の 방해가 国 되나 に 봐요. 入ると 마태가 き 이 た 두 まに 가지를 あると。 더해서 だ 지금 からマ 얘기하고 タイの福音書 있거든요. ではこれを強調して語っ 보물을 ていま 하늘에 す。 쌓아두라. 두 天に 번째 宝を置きなさい。そして 비판하지 二つ目、 마라. 批判してはいけない。 7장 비판하지 そして 말라의 7 맨 章、 마지막 批 절은 判してはいけないと言ったと 굉장히 後の 중요한 一番最後は 말씀이네요. このように言っ 7장 ています。 12절 7 한번 章 같이 の12を 읽어보겠습니다. 一緒に見たい。 맨 마지막에 있는 본문이죠. 저기 一番最 같이 後の 읽습니다. それ 그러므로 が何事で 무엇이든지 も 남에게 自分に 대접을 してもらい 받고자 たい 하는 ことは 대로 他の 너희도 人 남을 に 대접하라. そのようにしな 이것이 さい。これが 율법이요 立法であり 선지자. 預言者です。 예수님께서 イエス 이것이 様が 율법이요 これ 이것이 が立法であり、 선지자들이 한 これが預言者 얘기의 たちのしたそ 결정체다라고 얘기한 の 게 뭐냐? 預 7장 言の決 12절인데 定的な部分だ。 뭐냐? で、それ7の12に話しているけど、それが何かというと関係です。 남에게 대접을 받고자 相 하는 手 대로 にされ 남에게 たい 해라. と思うように自分にも 내가 しなさいと。 사랑받고 싶다면 だ 남을 から愛され 사랑해라. たいならば愛しなさい。 그죠? 남에게 도움을 받고 そし 싶다면 て 남을 相 돕는 手に 사람이 助 되라. けを受けたいならば助ける人になりなさい。 너무 당연한 얘기죠. 当たり前の話のように聞こえるかもしれ 관계라는 ません。 거예요. 모든 でも 것은 結 관계다. 局関係、すべてのことが関係 물질과의 だ。 관계, だから、 사람과의 관계다. 人との関係、そ 이것을 して 회복하는 物 것이 質との 천국의 そ 지름길이다. のもの 이렇게 をどのよう 얘기하고 に 있는 거예요. 扱うか。そうだからその概念を回復するのが天 목표가 国の 아닙니다. 近道だという。だから 믿음은요 信仰 뭔가 해야 は 되는 어떤 何か 그게 しないとい 아니에요. けないこ 여러분 ととかでは 사실은요 なく、 저도 皆さん、私も 그렇게 생각이 드는 것 같아요. こ 내가 のように 주님 思いが 앞에서 ちで、 뭘 主 해야 の前 되지? で何をしないといけないか。 그것조차도 それすら 세상적인 も 기준이에요. 世の中の基準です。 세상에서는요, 世の 직장에서는요, 中では職場 모든 で 다른 は 관계들은요, すべての関 나에게 係たち 요구되는 が 게 結 있고, 局自 그것을 分に 어떻게 要求 하느냐에 するも 따라서 のがあって、 평가받고 そしてそれに 거기에 応じて 따라서 評 내 価を 가치를 受けて、 인정받는 거예요. その価値によって評価を受け 근데 て価値が 주님과의 관계는 決め 그렇게 定まります。でも、 하나님 나라를 神様と関係はそうではあり 구하라라고 ません。 했지만 그게 神 뭔지 様の 안 国を 나와요. 求め 그게 なさいと 뭐예요? 言うけれども、それが出てきます。それが何 관계 ですか？ 가운데 살라는 関 겁니다. 係の中でそれが生じていくという。 7장 12절은 だから 말합니다. 7章の12ではこのように 황금률, 言います。 골든 これが 룰이라고 ゴールデンルー 얘기하는데 ルだと言 성경이 うんだけ 말하는 れど 바는 も、 뭐냐? 聖書が言っているのは何かという 하나님을 と、 사랑하고 神様を愛 이웃을 し、 사랑하고 隣人を愛しなさい。 하나님과의 관계, 神様との 이웃과의 関 관계, 係、隣人との 물질과의 関 관계, 係、お 환경과의 金との 관계, 関係、環境 모든 との 것과의 関係、 관계라고 얘기하는 すべ 거예요. ては結局関係が重要だ 그러니까 と。 남에게 だ 대접을 から 받고자 他の 하는 人 대로 に 너희도 期待 남을 されたい 대접하라. と思うように相手にも施しな 현실은 さい。 어떻습니까? でも現実 야, は 날 どう 좀 ですか？ 사랑해줘. 날 私 좀 を愛してほ 인정해줘. しい。 이런 私を 사람은 認めて 엄청 ほしい。 많아요. そのような人 모두가 がた 그렇게 くさんいま 외칩니다. す。みんな 근데 そのように 다른 求 사람을 めま 위해서 す。し 그걸 かし 하진 않아요. 他の人のためにそれ 나도 をしよう 이렇게 とはし 고통 ません。 가운데 私 있으면서 もこのように苦 그러면 しん 남을 でい 좀 る。 섬기면 じゃ 어때요? あ他の人 우리의 の中 눈이요 他の 항상 내 위를 人を 향해 そのよ 있거든요. うに苦しんでいるならそのように施 돈도 したらいいじゃない 그래요. ですか。で 나보다 も 못한 私たち 사람을 は 보면 い 얼마나 つも 좋을까요? 그죠? そのように自分のためにだけ生き 우리는 ます。お金 항상 も 남보다 많은 사람을 쳐다보고 있기 い 때문에 つも 남을 そ 도울 の 생각을 할 수 없어요. その中でも他の人を助けれ 우리 ればいいけれども、 그때 私は 그죠? 助け 우리가 なかなか 언제인지 助けよ 지금 うとし 기억 ま 잘 せ 안 ん。いつだ 나는데 かは覚えていないけれども、 제가 알던 분을 통해서 이제 私が知 우리가 っている人を 뭐죠? 通して、 사순절 기간에 성경 四旬 필사했던 節 기억나세요? その 언제인지 지금 기억이 안 聖 나요. 書の書き 그거 写 할 しをしたのを 때 覚えて 그걸 ますか？ 해주는 それをやっ 선교단체를 ていた宣教 받았잖아요. 団 그래서 体を紹 거기서 介できたじゃないです 카자흐스탄의 か。そこで 어린아이들을 カザフスタンの子供た 후원했잖아요. ち 전 지금도 支 하고 援しました 있거든요. 。今もして 그 る 아이가 教会で支援 지금 している 12살 けど、その子 됐어요. が 13살 됐어요. 맨날 12歳に 편지가 なりま 오고 した。13 뭐 歳になりま 편지는 し 좀 た。だから 형식적이긴 大 하지만 体手紙が 사진이 来たり 와요. します。そして写真 1년에 が 한 来 두 ます。번 정도 1年に 크리스마스 1、2 때나 回とか。 되면 クリス 오거든요. マスとかになると 걔 その 이름이 手紙が来るんで 엘리여서 제가 その 그걸 人が 후원한 エリ 겁니다. だから、 엘리랑 나이도 私 비슷하고
同じ、 엄청 子 컸습니다. 供と同じ名前だからその子を支援しているんですけれども、その子も大き 아, くなりました。 어떻게 이 아이가 だからこの子が本 여기까지 컸구나. 그때 요만하던 当 아이가 にここまで大きくなったんだな。こんなに 얼마나 小 볼 さかったんだ。 때마다
だからそのような知らせを受けるたびに、ああ、うまくでき生活してるんだなと思って。 나는 はい 얼마 사실은 だから 얼마도 안 되는데 私はあんまりそん 그 なに大 아이에게는 きい金額じゃないけれども、 그 その 인생에 子 큰 に 도움이 とっ 된다는 てはそれが大きい助け 얼마나 になるっていうの 저한테는 が、私にとってもどれだけ 때로 感 이제 謝なのか 계산하다 わかり 보면 ません。 야, 時に 이거 は 좀 計算した 필요할까? りする 이런 とは、 생각이 들잖아요. これはもうやらなきゃい 항상 けないかな 그렇게 と思 생각이 ったりもし 들잖아요. ます。私 뭐 たちも 필요한 な 게 かなかそう 생기고 考えるじゃない 또 ですか。 뭐 必要なものが 그렇잖아요. 生じたりとかすると、 그 そういう 끊을 の 수가 支援という 없더라고요. とかを 기아 聞 대책 いたが 때문에 ったり 그거는 するじゃないですか。で 아직도 も、 계속 하게 돼요. 飢餓対策本部とかそういうのの中で、 여러분, 우리 いまだ 눈은 に支援 어디에 をしてい 있습니까? ます。だから、皆さんの目は 여러분 ど 그 こにあり 관계 ます 안에서 か？ 누리는 기쁨을 その関 여러분 係の 누리고 中で 계십니까? 感じる 아니면 喜びというのを 막 皆さん 일의 経験してい 성취, ますか？あるいは 목적, 仕事、 이 目 남자들인 的、 것 같고 目標。それが 여자들의 관계는 女性た 날 ち、 좀 そして 사랑해줘, 女性たち 날 좀 は 받아줘, 私を受 내 け入れてほ 감정 しい、 좀 私を愛し 이해해줘. てほしい、私の 요 感情を理解してほ 사이에서 しい。そ 우리는 の間 하나님 で私た 나라를 ちはいつの間に 온전하게 か 이룰 神 수 様の国を 없는 完全に出す 그런 ことができ 것을 な 보게 い、 됩니다. そのような姿 그래서 にと 주님이 どまっていることを見 말씀하시는 ることができます。だから主はおっしゃ 남에게 られま 기쁨을 す。 받고자 하는 대로 他の人にされたいと思うように、너가 自 어려울 分 때 がしな 도움받아야 さい。 되면 지금 だから 어려운 他 사람을 の 구하라. 人 그거 に 아닙니까? 助けを後に受け 근데 たいな 우리는 ら 어떻게 ば、 해야 돼요? 今は他の人に助けな 저 さい。 키를 보고 で 아, 저 も 인간 私た 저거 ちはい 저거 つも相手の治療を見て、 여러분 あの人はこれだからダメだ。 너무너무 이게 안타까워요. 本 너무 当にこれが 자기중심적 残念です。 이런 本当に自 거거든요. 己中心的だから皆さん 우리 そういう子だというこ 사실은요 とです。だから 이제 우리 実は 권사님들도 その 지금 연세가 계속 みん 들어가고 な 계시잖아요. だんだんこう年取っていくじゃない 함께하는 ですか。だ 기쁨을 から一緒 누리셨으면 に 좋겠습니다. 過ごす喜びを 아멘? 皆さん感じてほしいと思います。おばあちゃんた 좀 ち 너무 어렵죠? 難しいかもしれないですけど。 경험이 だ 많을수록 から経験が、世の中の経験があればあるほど、年を取れば取るほどどうなりますか？もっと子供のようになります。だから私を受け入れてほしいとか、それしかありません。子 진짜 供帰り 예수를 をどんど 닮은 んしていく 인격은 から。 날이 で 갈수록 も 어때요? 本当にイエス様に似ていく人生は、 다른 사람을 사랑하는 삶이 勝 되는 ってばったほど他の人を愛する人生になり、他の人に仕えていく 이거 뭐 人生 나이가 적으나 皆さん 많으나 そのようにやったっ 상관없는 ていいと 거예요. 思います。それは年が取っていても若くても同じです。 굉장히 중요한 とても 얘기입니다. 重要な話。だ 7장 から 12절까지가 7の 이 12 화문으로 までが 나오고 この 그 ように 다음부터는 어떻게 交流ルー 7장 ルが書い 마지막 てあって、 부분은 そしてその7章の 좁은 後半部 길, 分は狭い道。 비유적으로 이 比喩 길이 쉽지 않음을 この道が 얘기합니다. 簡単じゃないということを 이렇게 사는 게 話しています。 뭐 だから 쉽지는 않아. このように生きるというのが簡単では 좁은 ない。 길이에요. 狭い道だと 들어간 言わ 사람 れ 몇 ま 명 す。 없어. だから入る 근데 人はあまりいない。 이 길로 통해서 열매를 で 맺을 もその 수도 있어. 道を通して実を 말하는 結ぶこ 사람도 ともでき 많아. る。 근데 열매 そし 맺지 않은 걸 て 보면 実を 그들은 이미 뿌리에 도끼가 찍혀 そし 있는 て、それで 상황. も実を結ぶことができない人たちは、斧がもうすでにそこに刺さ 천국은 ってい 우리 る。だから、 마음에서 実がなけれ 마음에 ば天 임하고 国に入 주님이 る 우리 ことができない。 가운데 だから 영접함으로 天 말미암아 그 国は 하나님의 神 자녀가 様の 되고 国は、 그분이 私たちの 우리 子に 가운데서 우리 受け入れ 인격을 たことによって 바꾸셔서 子供としてく 또 ださり、 순종할 私たちの 바를 人 소원을 格を変えて 주시고 くださり、私た 하셔서 ちが従順 한 しない 걸음 とい 한 けない 걸음 ところ 가다 を教え 보면 てくださり、 우리의 一 삶에 歩一歩 열매가 나타나는 導 거예요. いて 그 くださる。そして 열매는요 その 돈이 結 아닙니다. 果、実としてなるんだけ 명성이 ども、その 아닙니다. 実というのは何 능력이 かというと、 아닙니다. 能力でも、 관계입니다. 名声でもなく、関係 우리의 です。 마음에 이 私 사랑의 たちの 관계를 心に 가지는 その愛の関係が生じ始める。 이것이 それが 중요하다. とても重要だと言 7장 われます。 마지막에 보니까 7章の最後の 예수께서 部 이 分を見る 말씀을 と、イエス 마치심에 様が、 우리들이 그의 가르치심에 논라니. このようなこと 주님의 を教え 말씀이 た 너무 時に、 충격적인 主が 거예요. 驚いた 생각도 か 안 ら、 해본 얘기예요. イエス様の 이런 言葉が 세상을 本当に 꿈꿔볼 衝 수도 撃的だったということです。 않았어요. このような 그쵸? 夢見たこともない 이거 国 이런 です。 세상 꿈꿔볼 だ 수가 から私たち 있나요? が夢見る 다른 こと 사람은 が 어떻게 できない 믿어요? 国です。 그죠? 他の人を 내가 信 여기서 막 じることもできない世の 적자 中なの 생존해가면서 に、だか 겨우겨우 ら自 살아가고 分が 있는데 生存 다른 しな 사람 いといけない 책임진다고 で 그거는요 生きているその世の 오늘날에는 中で他の人 하면 안 に 되는 仕えると 일입니다. いうの 내가 は、 하고 싶은 게 本当 얼마나 に考 많은데 え 내가 たら 나를 やっ 이걸 ちゃいけない 포기해? ことです。だから、 불가능하죠. 私がやりたいことを 근데 諦めて他の人を助ける不可能なように見えます。でも、 않습니다. 天国はそうではないと言われます。天国という 우리 のは、 마음에 임한 私たちの 천국은 心に望んだ天 인격으로 国というのは 나타나고 人格を通して現れ、 관계로 そして 열매 関 맺게 係 된다는 で 거예요. 実を結ぶと。 이 관계의 だから 열매를 우리가 関係の 사명이라고 実を 얘기합니다. 私たちは使命と言います。 자, 오늘은 이렇게 정리를 今日は 했습니다. このように 5장에서 整理をしました。 7장까지. 5章から7章 그리고 まで。 그 중에서 そしてその 오늘 中 여기서 で 얘기하는 今日こ 거예요. こで 그런즉 言ってい 너희는 ます。 먼저 だか 그의 らあなた 나라와 方その 그의 国 일을 とその義を 구하라. 大切に求めなさい。 아, 어떻게 하나님 나라와
너희를 だから 구하는 神 자리가 様の国 아니냐? を 그 どうや 앞에 ったら 답이 私が 있습니다. 求めるのかって 너희 言って 하늘 その 아버지께서 前 이 に答え 모든 を 것이 書いてあ 너에게 る。 있어할 줄 아시는 これをす 이 べ 땅에 て 필요한 거 だ 아버지가 か 다 ら 주신다. 아버지가 父 다 が 하신다. 必要なものは知っておられると。だからこの地で 믿으십니까? 必要なものを父が与えてくださる。信じま 여러분 す 이거 か 좀 アーメン。 믿어봅시다. 皆さんこれを信じてみましょう。 예. 좀 힘들어요? 大変ですか？信じれないです 아버지를 か？ 믿을 수가 없어요? 父親を信じることができませんか？ 믿기 바랍니다. 信じてください。 예. 아버지. だ 그래서 から 아버지에 父 대한 天 얘기하고 に 마치려고 おら 합니다. れる父。だからその父に対す 사실은 る 제가 話を 이번에도 したいと思いま 하루 す。今 이틀 이렇게 回 좀 も 갔다 1日 왔어요. 2 강릉에도 日 축제도 関連 갔다 に行 오고 ったり、 그러면은 側長に行ったりとかしてきたんだ 제가 けれども、 제일 올 때마다 두려운 私 게 がい 있습니다. つも 우리 来るたびに怖いのが 셋째 何か 넷째가 という 제일 두려워요. と、
3番目、 네, 4番目 만나면 の 막 方が 달려오거든요. 怖いんですね。なぜか 안겨요. というと、しばらく 그리고 家を 뽀뽀를 開けて戻ってくる 합니다. 어디 と、 이제 교회에서도 チュー 막 したりとか、 하던데 ハグしたりとかするんだけど、 어때요, 여러분? どうですか、皆さ 혼자 ん。 그 생각하다가 이 だ 본문 から、 생각이 一 났는데 人でそのようなことを思ってた時に、今日の本文も思い出したんだけれども、 언제까지 아이들이 い 이럴까라고 つまで子供た 생각하니까 ちがこ 너무 うしてくれる 즐겁더라고요. だろうなと思った時に、そ 계속 のような 이러지는 ことを 못할 本当に 테니까 嬉しい。 지금 누려자 이런 だから 생각이 今 들었어요. ずっとこうではないだろうから、今それを楽しもうと言って、お父さんと言って来るんだけれども、 천국은 다른 데 있는 게 天国 아니라 というの 여기에 は 있습니다. 別のところにあるんではなく、こ 이 こにありま 아이들이 す。この子供たちがお父さんをこれだけ、お父さんがいい人でも悪い人でも、どういう時でも、お父さんと言って話してくるのが、それがお父さんです。そして、お父さんを呼ぶ人たちの子供の姿というのはこのようなものです。 자, 그래서 아빠 이거 하다가 또 だから、 혼자 お父さんという 궁금해서 こと 또 を 찾아보기. 이거 이 생각은 참 많이 した 했습니다. ら、いろいろ 제가 考えて調べてみたんだけど、 저는 아버지라고 私 부릅니다. はお 우리 父さんのことを 아버지를 お父さ 아버지라고 んと言い 부르죠. ます。 아빠라고 부르지 못해요. アッパとは呼ばないで、アッパお父さん 이거좀 って 해주세요 言う。だから、お 이런 父さんこうやっ 거는 て、 정말 みたい 옛날 なことは小さい頃し 옛날엔 かやった 그랬을 ことあり 거예요 ません。 분명히죠. ちっちゃい頃は多分そう呼ん 편지도 でたと 있고. 思うけれども、手紙にもそうやって書いてる 지금은 かもし 그렇지 れないけど、 않아요. でも今は 근데 そうではありません。 성경에는 でも 이 、 아빠가 聖書で 아빠입니다. は、そ 아버지가 の、 아니에요. お 그리고 父と 너의 いうお 하늘에 父さん 계신 と書い 우리 てあります。だから、 아버지여라고 天におら 보여져 れ 있지만 る 이거 아빠예요. お父がお父さん、そのカジュアルにお父さん、 중국에 パ 가면은 パのようなものです。 아빠를 뭐라고 하는지 아세요? 中国 우리 語 강선 で 선생님 、 어떻게 됩니까? 이 발음이 お父さんは何と言いますか？関西発音。 빠바 이렇게 되나요? 그죠? 빠바. 맞나요? 강명희 合って 선생님? ますか？ 예, 한 번만 들려주세요. 크게 中国語の発音 원- ちゃんと言える人。 빠바 이렇게 아, 되잖아요. 빠바. 이거 되게 신기한 거예요. うん、 그때 だから 배우다가 面白いなと思い 이상하다. ま 이게 し 또 た。なんか 아빠랑 中国語 비슷하네. 勉強してた 근데 時には似て 성경에는 る 일단 なと 아빠가 思って。 나오고요. だから聖 딱 書で 보면 も 이렇습니다. アバというじゃないですか。 영어로는 それで、 파파, 파파, 英語では 파파 パパ、 이렇게 하잖아요. 데디 パパ、 이렇게 ダディと 하잖아요. か、まあ、ダダとか言いますね。 스페인어로도 파파예요. スペイン 전 語でも 몰랐어요. パパです。知らなかったです 스왈리아도 바바예요. でスワヒリ語で 힌디어로도 も 파파래요. ババ。そしてヒ 신기하죠? ンドゥー語でもパパという。 아빠는 다 P 발음, B だか 발음 ら 아니면 P 발음이고요. みんな 엄마는 パパというのは M D とか 발음입니다. P とかから始まる言葉 엄마는 が多 진짜 くて、 그렇죠. お 마미. 母さんはほとんど 마마. M から始まります。 중국어로도 マ 마마예요. ママ。中国語でもママと言います、 우리 ね。 한국처럼 마마 이런 거 아니고 だ 그죠? から中国、韓国語 그거 だと 아니고 ママっていうと 마마 なんか 이렇게 해야 돼요. その 어쨌든 王妃みたいな意味なんだけ 마마예요. ど、そういう意味じゃな 되게 い。 신기하죠. だ 왜 から 이렇게 됐는가? みんな 모든 マ 언어가 マ 왜 マ 다 って言う。 M이 だからどうし 들어가고 て BP로 多くの言語がお母さんが 요즘 저기 M から始まるの AI한테 か、そして이 お父さんは 모든 D とか P MBP는 から始まるかという 혀를 と、 쓰지 않는 全部 말이랍니다. これは舌を使 그래서 わ 제일 ない 자연스러운 말이라는 거예요. その 그리고 発音だと言い M은 ます。 그죠? そして M というのは、と 젖을 言っ 빨고 て、これ 있으면서 は、 낼 수 あ 있는 その、 소리라는 거죠. お 그래서 엄마에게 젖을 そ 먹으면서 の、 이렇게 되는 おっぱいを 거죠. 飲みながらも 마마 이렇게 된다는 거죠. 出せる 그래서 音が、 마마라고 っていう 된다는 言 거예요. 葉だって。だから、 엄마나 M と 상관없이. か P とかも、どこの国の 아빠는 言葉で 어떻게 も 좀 더 表 힘을 現しや 줘야 す 돼. い。そしてパパというのは、 아빠를 も 부르려면 うちょっ 좀 と 더 こ 힘을 う 내야 돼. 力を 그냥 出 나오는 게 す 아니라 発音です。 입술을 터트리기만 하면 だから、 나오는 소리가 口を 그거 아니면 開けば 표현하는 出る 것이죠. 言葉が、パとかパとかいう言葉の 여러분 表現だと言います。だから、発 하나님이 音だって言いま 가정을 す。だから、 허락하시고 神 에덴 様が 동산에서 家 심지어 庭を 우리가 与えてくださっ 선악과 て、エデンの 따먹고 園で 그죠? 천국에 善悪の 쫓겨날 木の実 때 を食べて 혼자 追い出 내버리지 された、 않으시고 もう 그 一人で 사이에 追い出されるの 그죠? ではなく、 아내를 붙이시고 お妻を与えてくださって、 그랬더니 一緒に家庭として追い出されました。だから、 천국이 家庭というのを 어디에 与えてくださった理由は何かという 이제 と、 하늘 천국에는 너희가家 들어갈 수庭は 없을지라도 だから、世 가정은 の、その 천국을 本当の天国にはまだ入ることができるとして、もう家庭を天国にしなさいというふうに 아이가 やってくださった 태어나면서 ん 우리는 でしょうか。 세상이 바뀌지 だから 않습니까? 子供というのが生まれた 저는 時 또 다시 世の 해야 中が 되거든요. 変わるじゃないですか。私もまたこの5人目を引きたい 때로는 っていうけれど 두렵고 も、時にそれが怖かったりとか、 어떻게 시간이 지났는지 だ 10년이 から10 잘 年 생각도 間 안 こう 날 やって 만큼 育てをしていった 바쁘고 時に 그렇지만 忙しくて 아이가 思い出せないぐらい忙し 말을 か 하기 ったけれ 시작할 ども、 때 子供 걷기 が 시작할 口を開いて言葉を喋り始めた時、歩き始めた時、親を理解し、その認識した時、その喜びがどれだけ多い大きいのか。だから皆さん子供がそうなっていくと、中学生とか高校生とかなってい 위기의식이 くと、 느껴집니다. 혼자 지금 危機 이 感を感じ 영상을 ます。だ 엄청 から 많이 最近 찍어요. 私も 왜냐면 映像をいっぱい 다시 撮っ 안 て 올 るんだけど、 기회일 なぜか 거라는 という 생각이 と、 들어서 もう二度と来ない機会かもしれない 사진도 と思う 찍고 から、写真を 그렇게 撮ったり、映像を撮ったりとかしています。 관계 속에서 누리는 だから関 천국은 係の中で得 가정에서 る天国というのは、家庭を通してな
されるのではないでしょ 아버지들은 うか。 세상에 だから 나가서 お父 돈을 さんたちは 벌어가지고 世 밥 に出ていって、 먹여준다고 열심히 その 삽니다. 仕事をして、食べさ 지난번에도 せるた 어떤 めに仕 형제랑 事をします。 얘기해보니까 だから 야, 昨日 사실 그건 も、 아니잖아. 네가 どっか 일하고 も 싶어서 하는 거잖아. だからある兄弟と話してた 의미는 時とかも、
もちろん、その意味はあるけれども、それが全部ではないです。だから、そこには限界があります。 우리가 다는 だ 모든 から私 수도 たちがするすべてのローク、 그죠? 이 それ 관계를 が 주셔서 이 関係をくだ 복잡하게 さって、その 만들어가는 이 複雑 구조가 な中であるけれど 사실은 も、 진정한 そ 천국을 れを 누리고 作り上げてい 진정한 く過程 관계를 が 누릴 수 있는 天国 장입니다. として天国を味わうことが 교회도 できる場所です。 마찬가지죠. だから教会も同じです。 오늘 6장 32절도 だから6 말합니다. の32 너희 でも 하늘 言います。 아버지께서 이 모든 것이 너에게 その 있어야 할 天 줄을 の父はあなた 아십니다. 方に全てが必要であるということを知っておられま 아빠 す。 이거 좀 だ 해줘. からお父さんこれやって 했는데 と 안 해주는 아빠가 言った時 있나요? にやってくれ 물론 ない 안 お 해줄 父さ 때가 んがいます 있습니다. か？もちろん 그게 やってく 그 れない時 아이에게 もあります。それ 좋지 が 않다. 子供たちにとって良くないなら 합력하여 ば、 선을 이룰 수 だから 없는 全て 것이라면 を 들어줄 수 없고요. 合わせて益とならないならば聞いてくれ 모든 ます。 걸 다 そしてお 해주죠. 母さん 다 は全部 제공해주는 やってくれ 엄마라면 ます。全部 아빠는 与えてくださるお 그 母さんなら 안에서 ば、 이 お 아이에게 父 진짜 さん 필요한 は 것을 本当に必要な 해주는 ものが何なの 관계로 かを 있는 知っ 것이죠. て与えて 때로는 くれる 무엇이 関 옳은가 係です。だか 생각해가면서 ら時には何が 무엇이 本当に 아이에게 正しい 좋을까도 のか、正しくないの 생각해가면서 かを考 말이죠. えながら与えてくれるのが父 다 親というもので 이는 す。 다 이방인들이 구하는 것이다. それはすべ 여러분 て違法人 이방인입니까? 方が求めているものだ 하나님과 からです 상관없는 皆さんは 이방인입니까? 違法人ですか？ 무엇을 神様と関 먹을까, 係ない違 무엇을 法人で 마실까, すか？ 무엇을 何を 입을까 食べるか、何を 하지 飲むか、 말아요. 何を 이는 着るか。 다 이방인들이 それ 구하는 は 것이다. すべて違法人が 믿음 求め 없는 るものだ 사람들이 と。 하는 信仰が 일이라는 ない 것이다. 人たちが求めるものだと言 너희 います。 하늘 아버지께서 이 でも 모든 天の 것이 너에게 父は 있어야 할 줄을 あなた方に必要なことを知っておられます。 이번 오늘도 오면서 하나님 뭐 아버지 아시죠? 神様ご存知ですよね。 주님 天の父なる神様 이 ご 상황 存知ですよね。このすべての状況をご存知ですよね。 복잡하고 어떻게 해야 할지 2 모르는 つでどうしたらいいかわ 관계 から 속의 ない 문제, 関係の 물질과의 中での 관계, 問 그죠? 題、お金の問題、 이 교회가 어떻게 되는지 教 아시죠? 会がどうなるか。 아끼는 마음으로 それを 왔습니다. 知ってますよねと言って、主に委 장자 ね 같은 た 마음이에요. あれ。 야 이렇게 時に 해야 は 돼. 이렇게 長 하는 男 게 のような 맞아. 心で、こう 이런 やったらいい 마음이 のに、ああや 저한테 ったら 큰것 あ 같아요. あ 교회 がいけ 안에서 ないみたいな。 주님이 이렇게 そういう 하라고 하시는 心 것 が強 같아요. かったり 이렇게 します。だか 합시다. ら、こうしたらこうやれてると思います。 근데 こうやりましょうと言って、 첫째 引っ張ってい 가지고 こうと 있는 しまいます。 숙명과 で 같은 も、 어려움인데 でもそれが、時にはそれによって疲れて 그러나 しまいます。 오늘 우리 아버지가 계신다. でも、天の父なる神 이 様はおられ 아버지께서 る。 다 아신다. だから神様は全部知っておられる。 이래야지만 우리가 쉴 수 そ 있지 のような時に 않습니까? 私たちが、その時に 그래야지만 休 구할 みを 수도 得 있는 れるんじゃ 것입니다. ないでしょうか。そしてその時によって求めることもできるんじゃ 혼자서 ないでしょうか。 가져가면서 내가 一 무슨 人で 하나님이 된 마냥 自分が神様になったかのように、私が全部責任を取れるかのように。 그래서 비판하지 だか 말라 ら、 7장에서 批判してはいけないと 말씀하시면서 7章 결론은 で言い 어디로 ながらも、 갑니까? 結局結論かなって言ってることで求めなさい。そうすれ 너희에게 ば、 주실 것이요 あったら、 찾으라 探しなさい。 그리하면 そうすれば見つかりま 찾아낼 す。 것이요 문을 叩き 두드리라 なさい。そう 그리하면 すれば 너희에게 주실 開かれま 것이요 す。 그러면서 뭐라고 합니까? そして 누가 아들이 떡을 달라 하는데 パンをくださいと言っているのに、 돌을 주며 생선을 달라 石を 하는데 与えて 뱀을 줄 사람이 魚をく 있느냐. ださいと言っているのに、蛇が与える 어떻게 者がい 이 るだろうか。 부모를 어떻게 だ 하면 から、 우리의 재물의 どうやったら 관계를 私 믿음으로 た 갈 수 ち 있느냐? が信仰でこのように宝との関係を持つことができるかといったときに、主を信じればいいと言います。天の 어떻게 父な 하면 る 이 神を 관계 信じな 속에서 さい。 있는 どうや 어려움들을 ったら 극복할 수 その 있느냐? 関係の中で難しさを克服することができるかといったときに、主に求めなさいと言われます。 관계는요. だから関 그렇게 係と 우리가 いうのは、 생각하는 것처럼 私た 이상적이지 ち 않습니다. が思う 내가 ぐ 원하는 らい 대로 理 다 想的 해주는 ではありま 관계가 せん。 된 だ 다음에 から私た 좋은 ち 관계를 が、 만들려고 하니까 その 관계를 하지도 않는 것입니다. 関係を自分のしたいようにはできないと思うから、関係をすらを気づかないようにしようとします。しかし、主は言われます。求めなさい、探しなさい。 주님이 주신 관계, 主がく 가정, ださった関 주님이 係、 주신 家庭 관계, 主がく 교회 ださった 가운데서 教会の 하나 中 되기를 で、 힘쓰고 一つになる 그 こと 안에서 を 주님을 励む。 찾아서 その 그죠? 中で主を 주님 求め 안에서 하나 되는 教 관계가 会の中で 아니면 神様の中で 내가 원하는 대로 저 関 사람이 係じゃなけれ 말해주고 ば、 내가 원하는 だから 대로 저 自 사람이 分のや 행동해주길 りたいよう 바란다면 に行動し 우리는 て、自分の 관계를 やりたい 맺을 よ 수 うに 없습니다. 行動してくださるし、くれる人を求めて関係を探すならば、それはうまくいきません。だから、どうしてこうやってやってって言ったのに、こ 저렇게 うやら 했으면 ないの 좋겠는데 왜 저렇게 하는 こうや 거야? ってほしいのに、どうしてこれを聞いてくれないの 여러분 か。 그러면 끝도 皆さ 없습니다. ん、でもそうしたら絶えずまな 어쩌면 く 여러분도 その 저에게 아, 不 목사님 明、 왜 不満 저렇게 というの 하십니까? は生じます。 그런 多分 생각이 당연히 있겠죠. 私にとっても、私に対しても、 누구한테나 皆さんも 있습니다. 牧師先生、あ 그러면 あやったらいい 여러분 のにとか思うかもしれません。 그 でも、 관계는요. 皆さん、そのような 하나님만 中では 못하는 관계가 関係 됩니다. はしない方がいいものになってしまうかもしれません。それぞれの性格も違うし、 그래서 背景も 완전하지 違うし、 않잖아요. だから完全ではないです。 서로 받아주고 だからお 서로 互いに 세워가는 受け入れてあ 관계가 げて、お 될 互 때 いに助け 이게 ていく関係に 작동하는 な 거예요. るとき 근데 に、その関 무엇보다 係というも 그런 のが一気 배경 になります。 안에서 だか 그래도 ら 안 되는 부분이 で 있잖아요.
있잖아요. でもその中でも 주님께 なかな 구하는 かうまくいかないとき、主に求めていくということです。 찾는 것입니다. もう探していくということです。叩いていくということです。 특별히 누가복음 特に、 얘기하는 ル 것처럼 カの福音書が言 주님이 っているよう 주시는 に、主が 성령으로 くださる 말미암아 御霊によ 성령 っ 안에 て、 하나 되지 聖 않고 霊 하나 様の 될 수 中で一つ 없다는 に 겁니다. ならなければ一つ 그 になることが 전에는 できません 계속 。 비판하는 その 거예요. 前までは絶えずにお互いを批判することしかありません。 그래서
7장 11절도 だ 이렇게 から7の 말합니다. 12でも、11でもこ 너희가 のように 악한 言います。 자라도 좋은 あな 것으로 た方が悪い 자식에게 もの 줄 に 줄 なったと 알거든 しても、子 하물며 供 하늘에 にいいも 계신 のを 너희 与えることを知 아버지께서 っているならば、 구하는 자에게 天にお 좋은 られたあな 것을 た方の父がどうして求める者たちに 않겠느냐. 良いものをくださらないことがありましょ 그래서 주기도문은 う。 이렇게 だから主の 시작합니다. 祈りはこ 하늘에 のよう 계신 に 우리 言い 아버지, ます。天におられ 내 る父なる 아버지요, 神様。 내 私 아빠야 の 이런 父 게 よ、 아니고 私の 우리 父よと。 아버지요. だから私たちの 하나님은요 神様と言います。だから 공동체 神 안에 様は共同体の 관계 中 안에 におられ 있습니다. ます。 그래서 関 우리 係の 가정의 中に 아버지가 おられます。 되시고 だ 우리 から私 교회의 たちの 아버지가 家庭の 되시고 父となられ、教会の 그래서 父となられ。 our father だから、 한글은 our 항상 father。 그렇잖아요. だから 내 아버지도 우리 아빠야 韓 이렇게 国は 얘기하지만 あ 영어는 ウ 그렇게 リウリ 얘기하지 とよく 않잖아요. 使 My うけれ father ども、 하잖아요. 英語 근데 ではいつ 영어로도 もマイ our とかアワー father とかがしっかり区別され 이상하죠. てるけれども、英語の主の祈りでもアワーファーダーと 워낙에 言い 그죠? ます。 가정의 배경과 유교적인 배경에 있어 だ 우리는 から、 너무나도 私たちは 자연스러운 儒 것 教 같지만 的な概念の 그러나 中 진짜 で、 우리는 という 우리인가요 私た 지금? ちという言葉をよく使うけれども、 나를 우리라고 표현하고 있는 건 아닐까요? 내게 私 해줘 이게 私 아닌가요? に 또 と 거꾸로 表現するときもウ 나밖에 リと言っ 모르는 て 이 使った 서양 りするけ 세계의 れども、 가치관 안에서 어. Our Father で who も、 is そ in の heaven 、英語でも 이 Our 말은 Father who 굉장히 is in 강력한 heaven 말이에요. と書いてあります。それ 우리의 はとても 아버지 意味のある言葉です。だから私た 아버지가 ちの 자녀들 父なる 중에 神様だと。 특별히 だから、 누구 편일까요? 父親が子供がいっぱいいる中で誰かを 자녀들 特 생각엔 別 그럴 수 エゴひい 있지만 きしたりすることある 아버지는 でしょ 그럴 う 수 か。 없습니다. 子供が見るにはそう見えるかもしれ 그래서 ないけれども、 누가 父親は 진짜 そうではありま 잘했나? せん。 누가 だ 이렇게 から、 그 誰 각 사람의 が、 장점과 それぞれ 약점을 の 알고 그 아이들의 いい 재능을 部分、 알아서 悪い部 그 分、 아이들이 才 어떻게 能 하면 と 그 かを知っ 아이들의 て、 삶에 どうやったら子 가장 供たち 주님이 が本 주신 当に一番 은사대로 主が 갈 く 수 ださった 있을까를 賜物通 고민하게 りに行 되는 くことが 것이죠. できるのかを考えるのが父親です。 단점들과 약점은 だ 좀 から弱点とか 버리도록 足り 도와주고 ないところは 장점들은 直せる 세워갈 よう 수 に捨て 있도록 れるように 세우는 것. 利点焦点を 여러분 伸ばしていくことが 이것이 できるように 부모가 해야 될 일이고 それが親がしないとい 이것이 けないこと 진짜 でありそれが本当に 우리가 私 자녀에게 た 줄 ち 수 が 있는 子供 제일 たちに 좋은 与える 것입니다. ことができるいい 돈을 크게 물려주는 から 거 お金をあげる 별 こ 의미 と 없습니다. それはあまり意味ありませ 한순간에 ん 다 一 날아갑니다. 瞬でそれはなくなってしまいますいつか 지식을 주는 것도 知識を 포함돼요. 与える 그죠? ことももち 물질도 ろん含 주고 まれていま 지식도 す 주고 知識とかそういうような 아이들과 もので 함께 満たして 뉴스를 あげるこ 보고 と 아이들에게 이런 세상 돌아가는 얘기도 하고 のなことを一緒にニュースを見たりとか 것이죠. 知識を与えたりとかそのようなこ 아직 とも重 세상에 要なこ 나가보지 とです 않은 아이들에게 世に出ていったこ 세상이 とがない子 어떤 供 걸 たち 보여주기 に世が 위해서 どうであるのかを見せるために 전 요즘에 이렇게 いや 깨달은 것이 私は 우리 最近 아버지가 このようなことを思い 기자니까 ました。私の 저는요 父親が 초등학교 때부터 ニュー 그렇게 スキャスターだっ 국제 たか 정치 ら、 뭐 이런 얘기 小 엄청 さ 많이 い 들은 것 頃から 같거든요. 国際と 맨날 経済 신문 とかその 보면서 ようなことをよく聞い 물론 て新聞 스포츠면을 を 제일 読んだりとか、 좋아했지만 もち 그래도 ろん 그 ス 앞에 ポー 다 ツ欄が一 보고 番楽しかったけれども、 삶에 ニュー 관심이 ス 더 とかも全部 많았지만 見て、 그러나 うん 항상 いました。 1면부터 そ 시작했습니다. して一面からこう見て 아, 이게 読ん 보니까 だりしまし 다른 た。でも 가족들은 それ 그러지 が 않은 가족도 他の 참 家族 많은 た 것 ちは 같아요. そうじゃない家族も 정치 多いと思 얘기를 いま 한 す。 게 だから政治 아니라 の話 세상에 돌아가는 것. よりも、例えば 이걸 世がどう 가르쳐준 回っ 게 ているの 얼마나 か、そういうような 필요할까요? ことを 특히 教えてくれたことがどれだけ必要だった 막 特 급진적으로 に 변하고 있는 このように世の 상황에서 中が劇的に変 나는 わっ 내가 ている中 원하는 で、 일을 하기 위해서 가정을 다 その 어? 自 모른 分 척하고 のやりたいことをやりたいから、家庭を無視して、家庭を作らないで、自分の 20대, 目標に向か 30대 って走ってい 내 くこ 어떤 と、そのような 뭔가를 のが主 누리기 流となっ 위해서 ている世の 내 中で、 목표를 だから 내 20代、 야심을 막 30代、そ 채우고 うです。 내 野心 능력을 막 과시하기 위해 の 사는 ために 사람도 自分の中で、 분명히 自分のため 있습니다. に走っていく。 나쁜 自 건 分の人 아니에요. 生を生き 근데 たい。そのことは 자녀를 悪いこ 가진 とではないかもしれま 순간부터 せん。でも子 우리가 供が 생각해야 돼. 生まれ 이 た 자녀에게 瞬間から、 어떤 좋은 것을 줄까? 私たちはいつも考 근데 그게 える 누구 ことが 마음이에요? 子 하나님 供 마음이에요. に一番いいものは何 예수님 なのかを 마음이에요. 考え始めます。それが 가장 結 좋은 局は 것을 神 주시지 様の心、 않겠느냐. イエス様の心です。一番良いものを与えてく 아빠와 ださらない 자녀의 ことがあ 관계는 るだろうか。 그러니까 だから子 구하는 供 관계입니다. と父親の 구하고 関係 얻는 は 관계입니다. 求める関係です。求めて得る関係 구하라. です。 그런즉 求めなさい。 너희는 そう 먼저 す 그의 れ 나라를 ばその国 그의 と 나라와 国を 그의 まず 일을 第一に 구하라. 求めな 주님 さい。 잘 모르지만 だから 주님이 分から 가장 ないけれども、 기뻐하시는 主が 것을 一番 하기 喜ばれる 원합니다. ことをすることがで 주님 きるように 가르쳐 なれば、 주세요. 主を教えてく 인도해 ださい。 주세요. 구하라. 導いてください。求 구하라. めなさい。 그리하면 너에게 求 주실 めなさい。 것이요. そうすれば与えら 찾으라. れます。 그러면 探しなさい。 찾아낼 そう 것이요. すれば見つかり 이 ます。 천국을 この 이 天
땅에 天国をこの地 데리고 に 오신 お 임하게 하신 예수님 望 앞에 ませてく 구해라 だ 왜 さった 안 その 구해? イエス 왜 様の前に 세상 求めな 기로가 さい。どうして 왜 求め 네 ないのか。 방법대로 どうして世 해? の中の方法を 여기에 좋은 게 ど 있는데 うして自分 왜 の方法 반대로 通りに行く 찾고 のか。 있어? 一番いいものがここにあるのにどうして別のところで探すの 나에게 か。 와라. だから私に来なさいと言われます。 아빠 하면서 お 달려와. 父さんと言って走ってきなさ 이렇게 いと 얘기하시는 거예요. 言われます。 여러분, 皆さん、 우리가 이 私たちが 주님과 こ 이런 の 관계가 主と 되기를 このような関係になるこ 바랍니다. とができるように願います。 힘주고 뭐 있는 自分で 척하고 力 해봐야 뭐 でなんとかで 얼마나 きると言って 있으세요? 耐えても、 얼마나 どれだけ 대단해요? できるでしょうか。どれだけすごい 세상에서 こと 막 ができ 그죠? るでしょうか。 가오를 세우고 世 막 の中で自分のそのメンツとかを立てて、
やろうとしても。 우리 원배 형제가 한 얘기가 되게 ウォンベイさ 인상적이었는데 んがこの間言ってたのがすごい印象的だったん 내가 だけど、 아무것도 아니라는 걸 아직 私 몰라서 が 그러는 거다. 何でもないということを気づかないと、この 인생이 ように言 어떻게 ってしまう 보면 と。だから 참 人生 어려운 は 과정들을 겪고 多くの難しさを経験し、希望をなくしたりとか、そのようなする時 나의 間も過 신명기 ぎて、 8장처럼 新明記8章の御言葉の 주님밖에 よう 없다는 に、 것을 主 아는 しかいない 데까지 というこ 가는데 と 우리 を 인생이 悟る 많은 ところ 시간 まで 걸리는 것 私 같아요. たちの人生は多くの過程があります。そしてそれも益です。 부서져보고 時には壊れたり砕かれたりすることも、 한계를 느끼면서 그러나 自分の限界を 이제는요 感じたりすることも、でもそこから、こ 구하는 れから 자리를 は 가시기를 求めると 바랍니다. ころまで行ってほしいと思います。 주님 主 주시옵소서. よ、くださいと。 구했는데 안 주셔? 求めてもく 찾아. ださらないならば探しなさ 이 い。 무슨 얘기예요? だからどういう意 여러분 味ですか 구했는데 딱 안 皆さん 떨어지면 求め 에이씨, て 안 もう 주시네. 何もく 이렇게 れないから、 되면은 くれない 그 しょう 다음 が 단계 ない 필요 と言っ 없어요. て、 그 다음 어떻게 하는 거예요? 찾는 行くんじ 겁니다. ゃなく 혹시 て、そ 이건가? の次は 혹시 探すと 저건가? いうこと。 이거 これ 주신 かな、あ 건가? れかな、これく 찾으라는 ださ 거예요. ったのかなと探す 찾았는데도 という 없어. 그럼 어떻게 해요? 探してもないなら 두들겨. ば、叩き 주님 な 지금 さい。 너무 절박해요. 主 좀 よ、今 필요해요. 本当に必要です。ください。 여러분, 여러분이 구해야 될 게 だから皆さんが 무엇입니까? 求めないといけないものは 여러분이 何で 찾아야 す 될 게 か？皆さんが 무엇입니까? 探さないといけないものは何 여러분이 ですか？ 두들겨야 될 게 皆さんが 무엇입니까? 叩かないといけないものは何 주님이 ですか？ 여러분에게 主 주시고자 が 하는 皆さんに 그 くださろうとしておられる一番いいもの、完全なもの、 이걸 좀 구하세요. それを求めてください。 찾으세요. 探してください。 두드리세요. 叩いてください。 이게 믿음입니다. それが信仰です。 근데 우리에게는 でも私たちに 당장 は、 눈앞에 오는 す 이것 ぐに 때문에 目 이게 の前 어려운 にある 거예요. この大きなもの、 당장 여기에 それが 보물이 難 있어, 금이 しく 있어, 見 막 えて、それが 야, 大変なよう 이게 に見 너무 えます。そ 대단해 して 보여. 、目の前にある宝、 속지 宝石、 말라는 そのようなものがいいように見えます。でも騙されてはいけ 재물이 ません。 그죠? 하나님과 재물을 神 겸하여서 様と 믿지 宝 못하면 を 염려로 一緒に 아무것도 使え 할 る 수 ことはで 없으니 きません。 기도의 자리로 빨리 가라. だから、思い煩いをしたからといっ 이게 て、誰かが払うわけでも 안 될 것 같으면 だから、 빨리 祈り 가는 の場所に 거예요. 早く行くと 그죠? いうことが 여러분 知恵深い人 그렇게 です。 되는 여러분이 そのよう 되시길 な 바랍니다. 私たちとなることができるようになります。 어차피요 だから 마지막은 이렇게 結 얘기해요. 局、最後にはこ 내일을 のよう 위하여 に、明日 염려하지 のこと 마라. は明日 여러분 が思い煩うよう 염려 にしなさい 내일 と。 또 だから 옵니다. 思い煩いはいつも来ます。明日も 아무리 来ます。 구하고 찾고 いくら 두들겨도요 求め 오늘 て探 끝나는 して 거 叩 아니에요. いて、もう今 내일 日で 또 終わりで 염려 はな 와요. く、また明日 옵니다. にも思い 걱정하지 煩い 마. 来ます。だから心配する必要ない。思い煩いいつも来る。 그때 가서 해. その時やりなさい。 미리 막 염려하고 だから 계획을 先 세우고 に計画立 대단히 て 지혜로워 て、 보이지만 心配して、それが知恵深いように見えるかもしれないけれども、 우리가 다 そうではありま 준비할 せ 수 ん。 없습니다. 私たちが全部準備することはできません。全部対処することはできません。全部完全になることはで 그건 きま 내일 せん。 하자. それは明日 오늘 やろう。 여기까지 하자. 今日はここ 오늘 まで 내게 やろう。 주어진 그 今 한 日 가지 私に与えられ 순간 たその 앞에 一個の従順の前に歩んでいっていく私と皆さんとなることができるように願います。 이러면서 천국이 이루어져 でそ 간다는 の 거예요. 中で天国がなされていくというこ 그리고 とで 여러분 す。そし 만약 て、 할 수만 있다면 もしできるなら 성령을 ば、 구하십시오. 聖霊を求めてください。 성령 안에서 聖霊様の中で関係の問題が解決され、思い煩いもなくなり、 모든 것을 염려하지 す 말고 べてを 기도와 思い 간구로 煩いではなくて、ただ 감사함으로 願いと 나갈 神 수 様 있는 の前にその 성령 願いを 충만을 知っていただきなさいと言われる。そ 주님이 の 나와 聖霊 함께 10 하시면 万を求め 경험하게 てくだ 되면 さい。 다른 主が 걱정이 私たちと共に 눈녹듯 されたらば、すべての思い煩いは 우리는 雪解けするよう 너무 に遠く 통장 にやって 잔고에 いき 가 ます。 있고 그죠? だから私たちの思い煩いがあまりにも、そ 뭐가 の 있습니까 여러분? そのお金とか 내 そのように 감정에 縛られたりとか、自分の気分とか 이러니까 縛られ 나인 てい 거지. たりとか、だから私たちは上がり下がりがひどい 그게 で 더 す。で 이상 も、 나의 문제는 主の中にいるならば、 그걸 하더라도 そのような、 더 크신 주님 앞에서 それよりももっと大きい主の中 그러면 にいる。 지금 주님이 나에게 주신 게 だ 뭔가 から今主が私に預けてくださっているものは何なのか、 이게 믿음의 その 삶이에요. 探して 이런 叩いて求 자들에게 める人生、それが信仰の人生であり、 천국이 そのようなものに神様の国が 그리고 望んでとい 세상이 ます。そして、 빛과 世の中 소금으로 が光と塩の 될 것이다. 平行を見るだろう。やれます。 자, 우리가 그런즉 먼저 그의 나라와 だからまずその国と義を第一に求めなさい。そうすれば全てのものはあなた方に与えられま 지난주 す。 라이언 대회를 하면서 昨 너무 日ライオ 감사했던 거 ン、 우리 この間 청년들이 ライオン 이게 大会し 힘들어서 ながら 좀 も青年 쉬고 たちが 이제 좀 그만할래 이런 마음도 大変 있었는데 だってやり 마음을 たくないという 다해가지고 心もあったか 또 も 한 しれない 걸음 け 더 ど、ま 나아가 たもう 보는 一 거죠. 歩出ていくため 물론 に 여러분 計画を立て 어른들이 発表 보기에는 したりと 야 か 그 しました 정도 가지고 안 돼. だ 더 から青 달려야 年、 돼. 大人たち 이런 が見 마음이 るには足り 들지라도 ないところもあ 한 るかも 걸음을 し 이렇게 れないけれ 시작하는 ども、 게 一 참 歩このよう 감사한 に 것 踏み出 같아요. したのが本当に感謝でした。 여러분 皆さん、 그런 청년들이 そのような 더 青 진지하게 年たちがもっと 달려나가면 神様に向かい 우리 走ってい 세상의 くことができるよう 경험과 に、 모든 世 걸 の 가진 経験と 여러분들이 かを持っている大 또 人 이 たちが 아이들이 믿음 안에 갈 こ 수 の子供 있도록 たち 할 が信 뿐만 仰 아니라 で出ていく 나도 こと 그 ができ 믿음의 るよう 걸음을 に、そして私 걸어가는 も一緒にその信
行の道に歩むこと 그런 ができる 시작이 ように、 되었으면 그런 そのようなスタートとなるこ 2026년도가 とができたら、 되었으면 2026年度となったらい 그래서 いなと思います。 세상의 원리에 だから世の中の原理、 재물을 따라 사는 삶이 아니라 お金 주님을 につい 따라가는 ていく 삶이 人生では 되어서 なく、主 주님이 につ 우리 いていく 가운데 人生ではなく 행하실 て、 새로운 主 일을 が私 기대하며 たちの中に 나아가는 なさろうとしてくださる 그리고 新しい技を 그 期 걸음 待し 속에서 て、 무엇을 어떻게 할까 막 その 스트레스 中 받으면서 で 사는 何を 삶이 したらい 아니라 いかとって、スト 하늘에 レスだ 계신 けを 우리 受ける人生で 아버지여 なく、我々 아빠 力ある神よ、お 도와주세요 父さん助けてください 주님과 と、 날마다
神様と毎日 깊은 そのように深い 교제 가운데 交わ 그 りの 주님의 中で 성품을 닮아가게 돼요. 主のご性質に 그 주님과 似 함께 ていき 걸어가다가 その主の 주님이 心 원하시는 によっ 뜻이 て 우리의 主 삶을 の御 통해서 心を私 이루어지는 たちの人生を通 인격과 して成し遂げ 사명이 られる人 하나님의 格と使 형상을 命が 닮아가는 놀라운 神様の 역사가 姿に似て 우리의 い 삶에 く 있기를 간절히 人生が 기도합니다. 私たちの中に 우리 なるよう 함께 に願います。 찬양하시겠습니다. 一緒に賛美したいと思います。 우리 아까 했던 슬픈 마음인 사람. 근데 우리 새 삶을 살다 보면은 뭐 슬픈 일도 많고 世の中で生きる 문제도 時に 많고 悲しい心もあ 해결할 る 수 없는 し、 것들도 참 問題も多 많습니다. いし、 근데 解決できない問題もたくさんあります。でも、主に希望を 거기서부터 置くとき 모든 것이 そこ 새롭게 から 될 私た 줄 ちの 믿습니다. すべてが新 그래서 し 우리 くなる 함께 ことを 찬양할 信じ 때 ます。一緒に 슬픈 賛 마음 美 있는 すると 사람에게 き、 찬양하면 좋겠습니다. 賛美したいと思います。 슬픈 마음 있는 사람 예수 이름 믿으며 영원토록 변함없는 기쁜 마음 얻으리 슬픈 마음 있는 사람 예수 이름 믿으며 믿음으로 승리합시다. 영원토록 변함없는 기쁜 마음 얻으리 예수의 이름은 세상의 소망이요 예수의 이름은 전국의 기쁨이 거룩하신 주의 이름 너의 방패 삼으라 환난 시험 당할 때에 주께 기도 드려라 환난 시험 중에도 예수의 이름은 예수의 이름은 세상의 소망이요 예수의 이름은 천국의 기쁨이 더 나아가서 존귀하신 주의 이름 우리의 기쁨 되십니다 우리 기쁨 되도다 주님이 아빠같이 우리를 안아주실 때 내 품에 안길 때 기뻐 찬송 부르리 기뻐 찬송 부르리 예수의 세상의 소망이요 예수의 이름은 천국의 기쁨이세 우리 길 나간 마지막 날 주님 앞에 나아가 주님께 왕께 경배하며 멸류관을 드리리 예수의 이름은 세상의 소망이요 예수의 이름은 전국의 기쁨이 예수의 이름은 예수의 이름은 전국의 기쁨이세 오늘 주님이 우리 아빠 되십니다.
주님께 안겨. 주님 도와주세요. 눈물도 흘리고 구할 것도 구하고 그런 주님을 상상해 봅시다. 성령 충만은 여기에 있습니다. 우리가 주님을 영접하면 주님이 우리 안에 와 오셔서 주님이 우리를 안아주신 것을 경험하게 됩니다. 그러면 모든 게 다 끝나요. 이번 주 좀 왔다 갔다 하면서도 이 하나님을 만나면 끝난 것이다. 그래서 들었어요. 기도를 쉬지 마라. 찬양을 멈추지 마라. 근데 이게요 그냥 되는 게 아니더라고요. 주님이 안겨 있는 거는 내가 좀 힘을 내야 돼. 믿음을 내야 돼. 주님 도와주세요. 막 이런 게 있어야 돼요. 그죠? 예배 시간에 집중하면 말씀을 붙잡고 온갖 생각들이 우리를 막 공격할지라도 주님만 바라보는 것입니다. 그래서 예수의 이름은 세상의 소망, 세상에 다른 거 없습니다. 세상의 소망이라는 건 누구에게나 이것밖에 없다. 유일한 길이다 이런 거잖아요. 어디 무슨 소망이 있습니까? 무슨 돈에, 사람의, 환경에 없습니다, 여러분. 오직 예수님만이. 비록 그 길이 좁고 그저 험할지라도 천국의 기쁨을 누리는 길을 믿음으로 바라보며 그죠? 여기까지 인도하신 주님 멈추지 말고 주님께로 나아갑니다. 뒤를 돌아보죠. 그러나 뒤를 돌아보고 멈추는 게 아니라 앞으로 나가기 앞을 바라보며 나가는 그죠? 의심하지 말고 포기하지 말고 새로운 시작 그런 단어가 생각이 나요. 정말 우리에게 새로운 시작을 주시는 주님 앞에 새롭게 좀 시작합시다. 우리의 마음을 새롭게 하여 주시옵소서. 성령으로 예수님으로 새롭게 하여 주시옵소서. 기도를 쉬지 말라고 합니다. 기도를 쉬지 마라. 찬양을 멈추지 마라. 하나님이 너를 주목하고 있다. 예배에 집중하라. 말씀을 붙잡아라. 하나님을 만나면 끝난 것이다. 가는 길 멈추지 마라. 뒤를 돌아보지 마라. 하나님이 너를 주목하고 아무리 어려워도 의심을 하지 마라. 절대 포기하지 마라. 하나님을 믿으면 끝난 것. 기도를 쉬지 마라. 기도를 쉬지 마라. 찬양을 멈추지 마라. 하나님을 만나는 주목하고 있다. 다시 주님께로 나아갑니다. 말씀을 붙잡아라. 하나님을 만나면 끝난 것. 가는 길 멈추지 마라. 가는 길 멈추지 마라. 돌아오지 마라. 하나님이 너를 주목하고 있다. 의심을 하지 마라. 주님이 우리와 함께 하심을 믿습니다. 주님이 우리의 오늘도 아빠 되셔서 우리의 걸음을 인도하시는 줄 믿습니다. 주님이 우리를 지금도 붙잡고 계시기에 일본의 교회가 세워지고 홍콩의 교회가 유지되며 주님이 오늘 교스케를 붙잡고 계시기에 온갖 모자람에도 주님이 여기까지 인도하시고 또 일본에서 함께 인도하고 계심을 믿습니다. 주명이에게 또 일본이라는 해외도 가게 하시고 즐겁게도 지내게 하시고 소명이가 거기서 군대 가운데서 또 주님을 붙잡고 나아갈 수 있게 하시며 거기에 있던 우리 많은 형제들이 같은 마음으로 우리의 삶에 주어지는 모든 상황들마다 함께하며 가게 하시니 너무나도 감사합니다. 주님,
오늘 여기까지 인도하신 주님, 이 교회를 30년 동안 인도하신 주님이 앞으로도 인도하실 줄 믿습니다. 때로는 멈춰야 되나? 뒤를 돌아보게 되면 그래서 또 숨기도 합니다. 그러나 주님이 말씀하시는 것 같습니다. 기도해라, 찬양해라, 예배에 집중하고 말씀을 다시 붙잡아라. 그리고 나를 만나면, 주님을 만나면 이 모든 것이 끝나게 될 것이다. 어떻게 가야 되냐고요? 주님이 주셨던 소원을 멈추지 말고 붙잡으라고 말씀하시는 것 같습니다. 주님이 이미 주셨던 그 모든 그림들이, 우리 모든 걸음마다 보여주셨던 그 모든 상황들이 이미 주셨으니 이제 내 믿음으로 나아갈 걸음만 남았다고 말씀하시는 것이고, 내가 주님께 나아가 아빠 도와주세요 구하고 찾고 두드리기만 하면 된다고 주님이 오늘 말씀하시는 것 같습니다. 그것이 우리 가운데 교회를 주시고 세워가시며 뜻하신 목적이라고 말씀하시는 것이죠. 오늘 우리 한 사람 한 사람이 이 주님과의 관계에 깊이 들어가 오늘 가정 가운데서, 교회 가운데서 주님의 사랑을 경험하고 함께 주님 안에서 더욱 하나 되도록 주님 인도하시고 도와주시옵소서. 홍콩에 있는 우리 유미상, 크리스상 가정 붙잡아 주시옵소서. 오늘 여기까지 오고 또 새로운 걸음을 시작하는 우리 베이징 성도들, 이제 곧 오게 될 이 베이징 성도들 가정도 인도하여 주시옵소서. 또 결혼으로 새로운 시작을 하는, 또 2026년도 새롭게 시작하는 이 모든 걸음마다 주님 인도하여 주시옵소서. 유타가 이제 소망을 가지고 아이들 향한 사랑으로 시작하는 이 축구도 주님 선하게 사용하여 주시옵소서. 천국의 기쁨을 누리는 가정과 교회에게 주님 인도하여 주시옵소서. 주님이 함께 공동체를 이루게 하셨던 것처럼 우리의 삶을 나누는 교회가 되도록 하셨던 그 그림을 향해서 가기 위하여 오늘 우리의 멈춰졌던 나만의 인생을 이 아니라 함께 만들어가고 세워가고 사랑으로 섬기고 서로에게 대접받고자 하는 대로 대접하는 그런 놀라운 하나님의 사랑의 관계가 우리 가운데도 있게 주님 인도하시고 도와주시옵소서. 아버지, 주님이 영원히 우리와 함께 하신다 약속하셨습니다. 오늘도 우리와 함께 계심을 믿습니다. 오늘 이 자리에 계심을 믿습니다. 주님이 우리 한 걸음 한 걸음을 잘못 갈 때마다 인도하실 줄 믿사오니 이 주님께 담대히 부르짖으며 나아가는 그 주님만 바라보는 그 주님께 소망을 두는 우리 되게 하여 주셨소. 이 천국의 복이 우리의 삶에도, 개인에게도, 가정에도, 또 우리의 모든 교회에도, 그리고 빛과 속으로 이 세상에도 드러나는 교회로 인도하여 주시옵소서. 우리의 눈을 열어 주시옵시고 구할 때마다 응답하여 주시옵시며 찾을 때마다 만나 주시옵시며 두드릴 때마다 열어 주시옵소서. 천국의 열쇠를 주신다 약속하신 주님, 오늘 우리 이 땅에서 그 천국을 경험하는 자들로 살기에 우리의 걸음을 한 걸음을 인도하여 주시옵소서. 강릉에서 시작하는 학교의 걸음 주님이 날마다 간섭하여 주시고 돌자를 붙여주시며 갈 길을 보여주시니 너무나도 감사드립니다. 그럼에도 염려와 걱정으로 아버지 있는 우리 이제 믿음으로 기도로 주님께 나아가는 걸음 되게 주여 인도하여 주시옵시고 주님이 목적하신 대로 이루어 가시옵소서. 온전히 주님의 뜻이 이루어질 때 나를 드림으로 그리고 기도함으로 그리고 주님 안에 거함으로 염려와 걱정이 아니라 오직 주님의 뜻을 구하는 담대한 믿음으로 나아가도록 주여 도와주시옵소서. 이 시간 주님을 크게 세 번 부르며 여러분의 가정의 걸음도 문제도 슬픔도 모든 것도 주님께 맡기며 나아가는 기도 시간 되기 바랍니다. 주님을 크게 부르며 기도합니다. 주여 예수의 이름을 세상에 예수의 이름을 천국의 기쁨일세 예수의 이름을
소망 되시오니 헛된 소망을 내려놓고 주님께로 달려가 구하는 우리 되게 하여 주시옵소서. 예수의 이름